name of God, he testified how he recognized him as the one for whom so many lambs were sacrificed. ఆయనను దేవుని గొర్రెపిల్ల అని బాప్తిసిచ్చు యోహాను పిలుచున్నప్పుడు ఆ విషయంలో ఇంతకు ముందుగానే దాన్ని బయలుపరచటకు ఛాయారూపముగా బయలుపరచబడినటువంటి అనేక గొర్రె పిల్లల యొక్క బలి అర్పణలను ఆయన చూపిస్తున్నాడు. Now they have been sacrificing the lamb at different times. They are being taught by the Holy Spirit the meaning of the real sacrifice of Lord Jesus Christ. Aa samayamulu kaalamulayandu gorre pillalanu baluluga arpinchu vachu uninappudu nijamainatuvanti bali arpinaatuvanti gorre pillaina prabhu aina Yesu Christunu avanniyu soochinchu vachinavi. And we are trying to see in the book of Revelation from different references the fuller meaning of the lamb. Prakrana granthamulo nundi gorre pilla yokka sampurnamainatuvanti bhavamunu manamu grahinchukorakai ఆయా కొన్ని సందర్భములను చూసుకుందాం. కాల్ ఇన్ దిస్ బుక్ దే ఆర్ 26 రెఫరెన్సెస్ అబౌట్ ద ల్యాంబ్. ఈ గ్రంథములో గొర్రె పిల్ల విషయమైనటువంటి సందర్భములు 26 పర్యాయములు కనబడుతున్నవి. గాడ్ ఇస్ సీన్ అబౌట్ 12 సో ఫార్. ఇంతకు వరకు మనము 12 సందర్భములను చూసినాం. నౌ ప్లీజ్ సీ చాప్టర్ 14 ఆఫ్ ది బుక్ ఆఫ్ రెవల్యూషన్. ప్రకటన గ్రంథము 14వ అధ్యాయములో నుండి ఇప్పుడు చూచిదాం. ఫ్రమ్ ది వర్స్ 1 మొదటి వచనము నుండి ఉత్తర ప్రత్యుత్తర రీతిగా చదువుకుందాం. And I looked, and lo, a lamb stood on the Mount Zion, and with him an 144,000 having the Father's name written in their foreheads. మరియు విస్తారమైన జలముల ధ్వనితోను గొప్ప ఉరుము ధ్వనితోను సమానమైన యొక్క శబ్దము పరలోకము నుండి రాగా వింటిని. నేను విన్న ఆ శబ్దము వీణలు వాయించుతున్న వైనికుల నాదమును పోలినది. And they sung, as it were, a new song before the throne and before the four beasts and the elders, and no man could learn that song but the 144,000 which were redeemed from the earth. Veeru stree sangachyamuna apavitrulu kani varunu stree sangachyamu eragani varunai undi gorre pilla ekkadiki povuno akkadikella aayanu vembadinturu veeru devuni korakunu gorre pilla korakunu ప్రథమ ఫలముగా ఉండుటకై మనుషులలో నుండి కొనబడిన వారు. And in their mouth was found no guile, for they are without fault before the throne of God. అప్పుడు మరి యొక్క దూతను చూచితిని అతడు భూనివాసులకు అనగా ప్రతి జనమునకును ప్రతి వంశమునకును ఆయా భాషలు మాట్లాడు వారికి ప్రతి ప్రజకును ప్రకటించునట్లు నిత్య సువార్త తీసుకుని ఆకాశ మధ్యమున ఎగురుచుండెను. Saying with a loud voice, fear God and give glory to him. For the hour of his judgment is come, and worship him that made heaven and earth and the sea and the fountains of water. That's all. Also, read verse 10. చూడండి 10వ వచనమును కూడా. The same shall drink of the wine of the wrath of God, is poured out without mixture, the cup of his indignation, and he shall be tormented with fire and brimstone in the presence of the holy angels. And in the presence of the lamb. ఏమియు కలపబడకుండ దేవుని ఉగ్రత పాత్రలో పోయబడిన దేవుని కోపమును మధ్యమును వాడు త్రాగును. పరిశుద్ధ దూతల ఎదుటను గొర్రె పిల్ల ఎదుటను అగ్ని గంధకముల చేత వాడు బాధింపబడును. In one chapter, the word lamb comes 4 times. ఈ ఒకే అధ్యాయములో గొర్రె పిల్ల అనే పదము 4 పర్యాయములు కనబడుతున్నది. First in verse 1. మొదటిదిగా మొదటి వచనం. Then twice in verse 4. నాలుగవ వచనములో రెండు పర్యాయములు. Then in verse 10. తర్వాత 10వ వచనములో కనబడుతుంది. And can you try to read very carefully all the verses, get fuller meaning of the message of the lamb. గొర్రె పిల్ల ను గూర్చినటువంటి వర్తమానమును సంపూర్ణముగా గ్రహించుట కొరకై ఈ పదములతో కూడినటువంటి వచనములన్నీ కూర్చి వాటిని బాగుగా మీరు గ్రహించవలసింది. Now we are trying to see what John the Apostle was made to see when he was caught up into heaven and he saw the throne of God. Apostolana Yohanu paralokamuna gettabadi devuni simhasanam paiki thebadinappudu ayana ememi soochutaku ayanaku bayilu parchabadeno vaatini manamu kuda soochutaku prayatninchadam. In the chapter 6, 7, 8 we have the description of the first part of the
great tribulation. Aru yedu yenimidi adhyayamulo mahashrama yokka modati kalamu bhagam yokka vivaramu manaku kanabadutunnadi. As this tribulation draws to a close, we find the Lord Jesus Christ coming upon the earth on Mount Zion with 144,000. ఈ శ్రమ కాలము అంత్యమునకు వచ్చు సమయములో ప్రభు అయిన యేసు క్రీస్తు ఈ సియోను కొండపైకి 144,000 సంఖ్యతో కూడా వచ్చు ఉండడం చూస్తున్నాం. John is seeing the Lamb standing on the Mount Zion with 144,000 having the Father's name written in the forehead. యోహాను ఆ గొర్రెపిల్ల సియోను పర్వతము పైన 144,000 మందితో కూడా వారిపైన కొత్త నామము వ్రాయబడిన వారినిగా చూస్తూ ఉన్నాం. We read the chapter 12 and 13 Revelation. There we read how the Antichrist is making a preparation to fight against the Lamb. 12-13 అధ్యాయములలో ఎట్లు అంత్య క్రీస్తు అయినటువంటి శత్రువు గొర్రెపిల్లతో యుద్ధము చేయుటకు సిద్ధపడుచున్నాడో అనే విషయము కనబడుచున్నది. When devil is cast upon the earth and there comes into power man called Antichrist. సాతాను భూమిపైకి పడదోయబడిన తర్వాత అప్పుడు అంత్య క్రీస్తు అను శత్రువు అను పిలువబడేవాడు అక్కడ తిరిగి లేచుట చూస్తున్నాం. And he will now try to gather all the forces and the powers to fight against the Lamb and his people. ఆయన అధికారులను మరి ప్రధానులను ఇతరమైనటువంటి శక్తులందరినీ కూర్చుకొని సిద్ధపడి ఈ గొర్రె పిల్లకు విరోధముగా యుద్ధము చేయటకై లేచున్నాడు. Now we see in chapter 14 how the Lamb now has come down upon the earth to get ready to confound and defeat devil. ఇప్పుడు 14వ అధ్యాయములో ఈ గొర్రె పిల్ల ఏ విధముగా సిద్ధపడి భూమిపైకి దిగి వచ్చి ఈ సాతాను దాని యొక్క శక్తులను ఎట్లు బంధించబోతున్నాడో చూస్తున్నాం. So we see him first coming down upon the earth as the Lamb of God. మొదటిగా ఆయన దేవుని యొక్క గొర్రె పిల్లగా భూమిపైకి దిగి వచ్చడను చూస్తున్నాం. And along with him there are these 144,000 people. ఆయనతో కూడా 144,000 మంది ఉంటున్నారు. The number 12 in the Bible speaks of two things. బైబిల్లో 12 అనే సంఖ్య రెండు సంగతులను మనకు చూపిస్తున్నది. ఫస్ట్ వాల్ స్పీక్స్ ఆఫ్ ద స్ట్రాంగ్ ఫౌండేషన్, మొదటిగా బలమైనటువంటి పునాదిని గురించి బయలుపరుస్తున్నది. అండ్ సెకండ్లీ స్పీక్స్ ఆఫ్ ద డివైన్ గవర్నమెంట్, రెండవదిగా దైవికమైనటువంటి పరిపాలనను సూచిస్తున్నది. వి ఆల్సో నోట్ దట్ ఇన్ చాప్టర్ 4 వేర్ వి సీ 24 ఎల్డర్స్ సిట్టింగ్ ఆన్ 24 సీట్స్. ఈ విషయము 4వ అధ్యాయములో మనకు చూపిస్తున్నది. అక్కడ 24 పెద్దలు 24 సింహాసనముల పైన కూర్చుని ఉన్నారు. We already mentioned that some time ago how these 24 elders sitting on 24 seats represent the whole overcomers church. కొన్ని దినముల క్రితమే మనం ఆ యొక్క అంశమును చూసి ఉన్నాము. ఈ 24 సింహాసనముల పైన ఉన్నటువంటి 24 పెద్దలు జయించుచున్నటువంటి సంఘమును సూచిస్తున్నారు. Those believers who have learned how to overcome all the devices of the wicked one and have come on a strong foundation. ఏ విశ్వాసులైతే దుష్టుని యొక్క అపవాది యొక్క తంత్రములన్నిటిని జయించి బలమైనటువంటి పునాది మీదకి వచ్చున్నారో వారిని సూచిస్తున్నారు. And also those who have been brought under the complete government of the Holy Spirit. మరియు రెండవదిగా ఎవరైతే పరిశుద్ధాత్మ ఆధీనములో పరిపూర్ణమైనటువంటి దైవికమైనటువంటి ప్రభుత్వంలోనికి తేబడి ఉన్నారో దానిని సూచిస్తున్నారు. దీస్ గో టుగెదర్, ఈ రెండు కలిసి ఉంటున్నవి. వెన్ వి ఆర్ బ్రాట్ ఎ స్ట్రాంగ్ ఫౌండేషన్ దెన్ వి హావ్ డిజైర్ టు బి గవర్న్డ్ ఎంటైర్లీ ఫ్రమ్ ది హెవెన్లీ థ్రోన్. మనము బలమైన పునాది మీదకి తేబడేటప్పుడు మనము దేవుని యొక్క ప్రభుత్వము కింద ఏలబడటకై ఇష్టపడుచుందాము. యు డు వాంట్ టు బి గవర్న్డ్ బై అవర్ సెల్వ్స్ అండ్ ఎనీ అదర్ పర్సన్ బట్ ఓన్లీ ఫ్రమ్ హెవెన్. మనము మన స్వయముగాను మరి ఎవరి మూలముగాను పరిపాలించబడుట ఇష్టపడము గాని పరలోకము నుండి మాత్రమే ఏలబడుటకు మనము ఇష్టపడదు. ఐ బిలీవ్ దిస్ నంబర్ 144,000 రిప్రజెంట్ దోస్ బిలీవర్స్ హు హావ్ కమ్ ఆన్ ఎ వెరీ స్ట్రాంగ్ ఫౌండేషన్ అండ్ హావ్ బ్రాట్ అండర్ కంప్లీట్ గవర్నమెంట్ ఆఫ్ హోలీ స్పిరిట్. 144,000 మంది వీరు బలమైనటువంటి పునాది మీదకి తేబడి పరిపూర్ణమైనటువంటి ప్రభు యొక్క పరిపాలన కిందికి తేబడిన వారని నేను నమ్ముచున్నాను. సో యు సీ ద ల్యాంబ్ అండ్ ది 144,000
are identified. ఈ గొర్రె పిల్లయు ఈ 144,000 మందియు సంయుక్త పచ్చబడి ఉన్నట్టుగా చూస్తున్నాం. That means, in other way, it's only by learning the fuller meaning of the lamb that we can become overcomers. మనం ఎప్పుడైతే ఈ గొర్రె పిల్ల విషయమైనటువంటి సంపూర్ణమైన విషయమును మనము నేర్చుకునగలుగుతున్నామో అప్పుడే మనము ఈ యొక్క బలమైనటువంటి పునాది మీదకి చేపడగలుగుతున్నాం. You can't overcome by your own human strength. నీ యొక్క స్వంత మనుష్య బలము చేత జయించలేము. We are seeing from the book of Revelation how subtle and how wicked and how cunning devil is. ప్రకటన గ్రంథములో నుండి సాతాను ఎంత భ్రష్టుడో ఎంత తంత్రగొండియో ఎంత యుక్తిపరుడో మనం చూస్తున్నాం. And he is using all these wicked devices to attack the saints and the servants of God. దేవుని యొక్క సేవకులను పరిశుద్ధులను ఎదురవటకై తన యొక్క పన్నాగములన్నిటిని వాడు వాడుచున్నాడు. We get fury and anger is coming upon the earth. గొప్ప క్రోధముతో ఉగ్రతతో ఇప్పుడు వాడు భూమిపైకి వస్తున్నాడు. Like a flood he want to swallow up everybody. ఒక వరద ప్రవాహము వలె ప్రతి వారిని వాడు మృంగగోరుతున్నాడు. So no man can ever conquer devil and his devices by any human wisdom or scheme or plan or strength. అందును బట్టి ఏ మనుషుడైనను ఎప్పుడైనను ఏ విధము చేతనను తన ఏర్పాటు తన యొక్క సంకల్పము తాను చేసుకునే తెలివితేటలు మరి ఏ విధమైనటువంటి ప్రయత్నము చేత జయించదాలడు. But when we feed upon the lamb who was slain for us, మన నిమిత్తమై వధించబడినటువంటి గొర్రె పిల్లను మనము భుజిస్తూ ఉండేటప్పుడు, and we are kept washed and cleansed by the blood of the lamb, గొర్రె పిల్ల యొక్క రక్తము చేత మనము కడగబడి శుద్ధీకరించబడుచు ఉండేటప్పుడు, and we are joined strongly to our Lord by the blood, మన ప్రభువులో ఆయన రక్త మూలముగా బలముగా సంయుక్త పచ్చబడి ఉన్నప్పుడు, then we are becoming overcomers or overcome the enemy devices. అప్పుడు మనము జయించు వారముగాను శత్రు యొక్క తంత్రములన్నిటిని ఓడించు వారముగా ఉండదము. So the more we are identified with the lamb and his sacrifice and his power, the more we overcome the enemy devices. గొర్రె పిల్లతోనూ దాని యొక్క బలి అర్పణతోనూ దాని యొక్క శక్తితో కూడా మనం ఎంత ఎక్కువగా సంయుక్త పరచుకుందామో అంత ఎక్కువగా జయించు వారం అవుదాం. Now the Lord Jesus Christ has come upon Mount Zion to confound and defeat the enemy's wicked devices. ఇప్పుడు ప్రభు అయిన యేసు క్రీస్తు ఆయన సియోను కొండపైకి దిగి వచ్చి శత్రువును దాని యొక్క తంత్రమును దాని యొక్క శక్తులన్నిటినీ బంధించడానికి వచ్చి ఉన్నాడు. And these 144,000 are with him as his partners or co-workers. ఈ 144,000 మంది ఆయనతో కూడా జత పని వారుగాను ఆయనతో కూడా పాలి భాగస్థులుగా చేరి ఉన్నారు. And they are privileged now to labor with the Lord Jesus Christ and then defeat devil upon the earth. ఇప్పుడు ప్రభు అయిన యేసు క్రీస్తు కూడా చేరి పని చేసి ప్రయాసపడి సాతానును జయించి ఓడించగలిగినటువంటి ఘనత ఇవ్వబడి ఉన్నది. We are told these 144,000 have the father's name written in their forest. ఈ 144,000 మంది యొక్క ఈ పనపైని తండ్రి యొక్క నామము వ్రాయబడి ఉన్నదని చదువుతున్నాం. That means these people have learned the father more fully. అనగా ఈ ప్రజలు తండ్రిని ఇంకా అధికమైన సంపూర్ణ రీతిగా నేర్చుకుని వారై ఉన్నారు. They have fuller knowledge of the father. తండ్రి యొక్క సంపూర్ణమైన జ్ఞానమును కలిగి ఉన్నారు. Without the lamb also we cannot know the father. గొర్రె పిల్ల లేకుండా తండ్రిని మనము ఎరగజాలం. Father's love and father's power is revealed to us again by the lamb. తండ్రి యొక్క ప్రేమ తండ్రి యొక్క శక్తి తిరిగి గొర్రె పిల్ల మూలముగానే మనకు బయలుపరచబడుతుంది. And because these 144,000 have the name of the father in their forest, ee 144,000 mandi tandri yokka perunu tama nasalu paini vrayabaina varu anduchetane. Now they can be revealed by God his hidden mysteries. Ippudu devuni varana variki daachabadinatvanti marmamulu bayilu parchabadunu. God has now given the most intimate knowledge of the father. Endukanaga tandri yokka aati పరిచయంతో ఉన్నటువంటి జ్ఞానం వారికి ఇవ్వబడి ఉన్నది. They have been drawn very close to the father. వారు తండ్రికి బహు సమీపముగా ఆకర్షించబడి ఉన్నారు. So the lamb and the 144,000 are very closely intimately related. అందును బట్టి గొర్రె పిల్లయు ఈ 144,000 మంది బహు సామీప్య సంబంధములో ఉంటున్నారు. Verse 2 please. రెండవ వచనము దయచేసి. I heard a voice from heaven as the voice of many waters, as the voice of great thunder. And I heard the voice of harpers harping with their harps
and they sung as it were a new song before the throne and before the four beasts and the elders. Mariyu vistaramaina jalamula dvanitonu goppa urumu dvanitonu samanamaina yoka shabdamu paralokamu nundi raga vintini nenu vinina aa shabdamu veenalu vaayinchutunna vainikula nadamunu poorinadi vaaru simhasanam edutunu aa naalugu jeevula edutunu peddala edutunu oka kotta keetana paaduchu unaru. Mal the lamb and this company of 144,000 have come upon Mount Zion. ఈ గొర్రె పిల్లయు ఈ 144,000 మంది యొక్క సమూహము ఈ సియోను కొండపైకి వచ్చినప్పుడు a great and a new heavenly song is being sung in heaven. ఒక గొప్ప పరలోకమందలి నూతన కీర్తన పరలోక సమూహమున పాడబడుతుంది. That song is being sung before the four beasts and the elders of God's throne. ఈ పాట సింహాసనం ఎదుటను ఆ నాలుగు జీవుల ఎదుటను పాడబడుతున్నది. And the elders also. పెద్దల ఎదుట కూడా. And we are told, no man could learn that song upon the earth. భూమిపై ఎవరు కూడా పాటను నేర్చుకునదారని చెప్పబడుతున్నది. And no man could learn that song by the 144,000 which were redeemed from the earth. భూలోకములో నుండి కొనబడిన ఆ 144,000 మంది తప్ప మరి ఎవరును ఆ కీర్తన నేర్చుకునదారు. See, the song is being sung in heaven. చూడండి పరలోకములో పాట పాడబడుతున్నది. And it can be heard also upon the earth. భూమిపై కూడా అది వినబడగలుగుతున్నది. And many try to learn the same song. అనేకులు అదే పాటను నేర్చుకునే ప్రయత్నించినారు. But they can't learn that song. అయితే వారు ఆ పాటను నేర్చుకునదారు. Only the 144,000 were able to learn that song. 144,000 మంది మాత్రమే ఆ పాటను నేర్చుకునగలుగుతున్నారు. If anybody by mistake came in their company, ఒకవేళ ఎవరైనా తప్పిపోయి ఆ సమూహంలోనికి వచ్చినట్లయినా, they can't sing that song. వారు ఆ పాటను పాడగలరు. That's how they are caught. అట్లనే మనము పట్టబడతాం. Because the song is sung in heaven. ఎందుకనగా పాట పరలోకములో పాడబడుతుంది. And only the 144,000 can learn to sing right the song. 144,000 మంది మాత్రమే ఆ పాటను సరియైన విధముగా పాడగలుగుతున్నారు. See, even in the end, devil tried to be deception. చూడండి అంత్యములో కూడా సాతాను మోసము కలిగించడానికి ప్రయత్నించును. As if they can easily join that company and go on Mount Zion. వారు ఆ గుంపులో బహు సులువుగా చేరి మరి ఏదో విధంగా సియోను కొండకు వెళ్లి ఘనత పొందాలని ప్రయత్నించదు. But unless they are the right people, they cannot sing the new song. మనము సరైనటువంటి ప్రజలైన వారముగా ఉంటేనే గాని ఆ పాటను మనము పాడజాలం. Song is the first song in heaven. ఆ పాట మొదటిగా పరలోకమందు పాడబడుతున్నది. And only this company on Mount Zion is able to join in that song. సియోను కొండపై ఉన్నటువంటి ఈ సమూహం మాత్రమే ఆ పాటలో పాడుటకు చేరగలుగుతున్నారు. That means only those who have been fully identified with the lamb will be able to sing that new song on Mount Zion that day. దాని యొక్క భావం ఏమనగా గొర్రె పిల్లతో ఎవరైతే సంపూర్ణంగా సంయుక్తము చేసుకుని ఉన్నారో ఆ దినమున గొర్రె పిల్లతో కూడా చేరి సియోను పైన ఆ పాటను పాడగలుగురు. It's not just learning in theory about overcomers that we go on Mount Zion. మనం ఊరికినే అలవాటు ప్రకారముగా మరి జైన్స్ వారి విషయమై నేర్చుకున్నంత మాత్రమున సియోను కొండపైకి రాజాలం. It's not by Bible knowledge only you go to Mount Zion. బైబిల్ జ్ఞానము కలిగినంత మాత్రమున మనం సియోను కొండపైకి వెళ్ళలేము. There should be complete oneness with the lamb and the life of the lamb to join that company. గొర్రె పిల్లతోను గొర్రె పిల్ల యొక్క జీవముతోను సంపూర్ణమైనటువంటి సంయుక్తత కలిగి ఉండేటప్పుడు ఆ సమూహంలో మనం చేరగలుగుతున్నాం. See, mark carefully, first of all, our Lord is coming as the lamb on Mount Zion. Madhavika jagrataga meeru gurtinchandi mana prabhu gorre pillaga Siyonu konda paiki vastunadu. All may know that because of the virtue of the blood he is now going to conquer devil and all his host. Ayana ratham yokka aa suguna prabhavamunu batti andaru aa yokka samohamuloniki raanai unnarani gurtinchavalasindi. He is going to defeat devil and his host. Satanu dani yokka samohamunu odinchanai unnaru. Same way we also learn how to be kept washed and cleansed and purged by the blood, we also overcome. Ade vidhamuga manamu kuda raktamu cheta karagabadi pavitra pachabadi shudhikarinchabadinappudu manamu jayinchuvaram avutunnam. Now in theory many of us know about the lamb and the blood. Alavatu prakaramuga manalo anekulamu gore pilla vishayamai raktam vishayamai erugudum. We have only an intellectual knowledge of the lamb and the blood. Gore pilla vishayamai raktam vishayamainatvanti telivito kuna jnanam manakunnadi. But the spiritual experience of the lamb and the blood come to us after many bitter experiences. అది అనేక చేదైన అనుభవంలో గుండా వెళ్ళిన తర్వాతనే
ఒర్రెపిల్లతో కూడినటువంటి ఆత్మీయమైనటువంటి గూఢమైనటువంటి అనుభవము మనకు కలుగుతుంది. When we have learned how to conquer sin is very thought. మరి పాపము పాపమనే తలంపును కూడా మనం అప్పుడు జయించగలుగుతున్నాం. Please see verse 4. చూడండి నాలుగో వచనము. These are they which were not defiled with women, for they are virgins. These are they which follow the Lamb, whithersoever he goeth. These were redeemed from among men, being the first fruits unto God and the Lamb. వీరు స్త్రీ సాంగత్యమున అపవిత్రులు కాని వారును, స్త్రీ సాంగత్యము ఎరగని వారునై ఉండి గొర్రె పిల్ల ఎక్కడికి పోవును అక్కడికెల్లా ఆయనను వెంబడింతురు. And their mouth was found no guile, for they are without fault before the throne of God. వీరు నోట ఏ అబద్ధమును కనబడలేదు, వీరు అనింజులు. In their mouth was found no guile, వారి నోట ఏ అబద్ధము కనబడలేదు, for they are without fault before the throne of God. వీరు దేవుని సింహాసనం ఎదుట అనింజులయుందురు. And they follow the Lamb whithersoever he goeth. గొర్రె పిల్ల ఎక్కడికి పోను అక్కడికెల్లా ఆయనను వెంబడింతురు. That's how you become overcomer. ఆ విధముగా మీరు జయించు వారు అవుతున్నారు. First of all, we have to determine to follow the Lamb without somebody going. మొదటిగా గొర్రె పిల్ల ఎక్కడికి పోను అక్కడికెల్లా వెళ్ళుటకు తీర్మానించుకుందాము. That's the secret of your overcoming life. జయించు జీవితమునకు అది రహస్యం. That before we go anywhere, we got to be sure the Lord Jesus Christ as the Lamb has gone before. మనం ఎక్కడికైనాను వెళ్ళక ముందు ప్రభు అయిన యేసు క్రీస్తు గొర్రె పిల్లగా మన ముందుగా వెళ్ళి ఉన్నాడని నిశ్చయమును కలిగి ఉండవలెను. That means he has gone as the crucified lamb for the work of cleansing, redemption and salvation. దాని యొక్క భావం ఏమనగా శిలువ వేయబడినటువంటి గొర్రె పిల్లగా పవిత్ర నిమిత్తమై విమోచన రక్షణార్థమై వెళ్ళుచున్నాడు. Now in these days many people love to attend big healing campaign. ఈ దినముల యందు అనేకులు ఈ పెద్ద పెద్ద స్వస్థపరచినటువంటి కూటములకు వెళ్ళడానికి ఇష్టపడతారు. And because of the healing campaign, some are healed. మరి ఆ యొక్క స్వస్థపరిచే కూటములను బట్టి కొందరు స్వస్థ పొందుతున్నారు. And many people only go for the sake of healing. అయితే అనేకులు వట్టి స్వస్థ నిమిత్తముగానే వెళుతున్నారు. They are not going there to be washed off their sins or saved from their sins. వారు అక్కడికి వెళ్ళినప్పుడు తమ పాపముల నుంచి కడగబడి పాపముల నుంచి రక్షించబడిన నిమిత్తమైన కోరికతో వెళ్ళలేదు. They are only concerned about physical healing or earthly temporal blessing. వారు శరీర దెబ్బ నుండి బాగు చేయబడి తత్కాలిక కొన్ని ఆశీర్వాదాల నిమిత్తమై మాత్రమే వెళ్తున్నారు. Many are very eager to run everywhere for healing. అనేకులు అనేక స్థలంలో వాటి స్వస్థ నిమిత్తమై పరుగు వెళుతూ వెళ్ళుటకై ఆశించుదురు. But comparatively few are really anxious for people's salvation. Aithe danilo manamu anekulu kanipettetappudu rakshanaardhamai vellinatuvanti varu bahu swalpam gaane unnaru. And that's how we estimate the success of God's work. Aa vidhamuga devuni yokka karyam yokka vijayamu entadida ane maatram manamu lekkaveyavachunu. How many souls are being truly saved? Ane enni aatmalu akka nijamuga rakshinchabadutunavi? How many lives are being truly transformed? Enni jeevithamulu nijamuga maarchabadutunavi? And how much cleansing by the precious blood is being wrought both among the unsaved and saved. Prashastha ratta moolamuga rakshinchabaina varilonu rakshana pondani varilonu entha mandi melu pondutunaru. Then you know luckily whether you are going after lamb or going after miracle. Appude manaku vastavamuga telustunade managa meeru mari swastha nimittamai velichunara leka gore pinanu vembadincha velichunara ani kanabadutunadi. In end days devil will perform many miracles. అంత దినములలో సాతాను అనేక సూచక కార్యములు జరిగించును. And by signs and by wonders and by miracles he is going to deceive many people. సూచకములు సూచక కార్యములు అద్భుతములన అంత దినములలో అనేకులను మోసగించునై ఉన్నాడు. That's how many are deceived. ఆ విధముగా అనేకులు మోసపోయి ఉన్నారు. Because of the miracle working power in any Christ. మరి అంత క్రీస్తులో నుండి అనేక అద్భుతములు సూచక క్రియలు జరుగుతున్నందును బట్టి. But these people are only going where lamb goes. అయితే ఈ ప్రజలు ఎక్కడ గొర్రె పిల్ల వెళుచు ఉన్నదో అక్కడికి మాత్రమే వెంబడిస్తున్నారు. They are more concerned about the work of washing, cleansing, purging of sins than miracles. వీరు సూచక క్రియల కంటే ఎక్కువగా పవిత్రపరచబడి కడగబడి శుద్ధీకరించబడు కార్యం విషయంలోనే ఎక్కువ శ్రద్ధ కలిగిన వారుగా ఉన్నారు. And they are kept undefiled. వారు పవిత్రులుగా ఉంచబడుతున్నారు. They are kept free from all these lustful defilements. కూడినటువంటి అపవిత్రత అన్నిటి నుండి వారు కాపాడబడుతున్నారు. And they are without fault before the throne of God. దేవుని యొక్క సింహాసనం ఎదుట వారు అనింజులుగా ఉన్నారు. See, some men may be without fault before men.
కొందరు మనుషుల ఎదుట నిందితులుగా ఉండవచ్చును, బట్ నాట్ వితౌట్ ఫాల్ బిఫోర్ గాడ్. అది దేవుని ఎదుట ఆ నిర్దోషులుగా లేరు. బట్ దీస్ మెన్ వర్ ఫౌండ్ వితౌట్ ఫాల్ట్ before God's throne. Aithe ee manushulu aitheno devuni simhasanam eduta ee dosham leni variga unaru. Because their longing is to be found without fault in the right place of God. Endukanaga vaari yokka korike emanaga devuni yokka sannidhyamlo vaaru nirdoshuluga undalani korutunaru. So from the verse 1 we learn about glorious spiritual identification with the lamb. Modati vachanamulo varre pillato unnatundi aathmiyamainatundi nijamainatundi samyuktathunu nerchukunnam. From verse 4 we learn about our spiritual purity. నాలుగవ వచనంలో నుండి మన యొక్క ఆత్మీయమైనటువంటి పవిత్రతను గురించి నేర్చుకుంటున్నాం. How to follow the lamb without suffering goeth for the work of redemption and cleansing. గొర్రె పిల్ల ఎక్కడికి వెళ్ళనో అక్కడికి వెళ్ళుచు పవిత్రపరచు కార్యమునకును విమోచనార్థమైనటువంటి కార్యము నిమిత్తమును వెళ్ళుచున్నాం. And we are told also they are the first fruits unto God and to the lamb. మరియు చెప్పండి ఏమనగా ఇక్కడ వీరు దేవుని కొరకును గొర్రె పిల్ల కొరకును ప్రథమ ఫలముగా ఉంటున్నారు. ఫస్ట్ ఫ్రూట్ ప్రథమ ఫలం, దట్ మీన్స్ దే హావ్ లాంగింగ్ ఫర్ డబుల్ పోర్షన్. అనగా వారు రెండంతల భాగం నిమిత్తమై కోరుతున్నారు. ద ఫస్ట్ బార్ సన్ విల్ ఆల్వేస్ గివ్ ఎ డబుల్ పోర్షన్. చూడండి, జ్యేష్ఠ కుమారునికి ఎల్లప్పుడు రెండంతల భాగం ఇవ్వబడుతుంది. Now those who are the first fruits of Lord Jesus Christ, ఇప్పుడు ఎవరైతే ప్రభు అయిన యేసు క్రీస్తునకు ప్రథమ ఫలముగా ఉన్నారో, ద పీపుల్ హూ లాంగ్ ఫర్ దేర్ ఫుల్ పోర్షన్, ఎవరైతే తమ యొక్క పరిపూర్ణ భాగమును ఆశిస్తున్నారో వారు. మెనీ బిలీవర్స్ దే ఆర్ సాటిస్ఫైడ్ విత్ దేర్ ఆర్డినరీ లైఫ్. అనేక మంది విశ్వాసులు తమ సామాన్యమైన జీవితంతో తృప్తి పడి ఉంటున్నారు. యాజ్ లాంగ్ యాజ్ పీపుల్ డు నాట్ సే ఇల్ అబౌట్ దెమ్, మరి వారి విషయమై ఇతరులు కీడుగా పలకకుండా ఉంటే దే సాటిస్ఫైడ్, అంతే వారు తృప్తి పడుతున్నారు. బట్ దే హావెంట్ గాట్ ద రియల్ ఇన్నర్ డిజైర్ టు రిసీవ్ ఫ్రమ్ గాడ్ హ్యాండ్ ఎ డబుల్ పోర్షన్. అది దేవుని యొక్క చేతిలో నుండి రెండంతల భాగమును వారు పొందరననే ఆశ కోరికలు వారిలో లేవు. నసీ ఫర్ ఎగ్జాంపుల్, చూడండి దృష్టాంతముగా, యోబ్ హాడ్ ఎవ్రీథింగ్, యోబుకు సర్వమున్నది. అట్ దట్ టైమ్ హి హాడ్ ఆల్ ది బ్లెస్సింగ్ జనరల్ కు హావ్. ఆ సమయంలో ఒకరికి ఏమైనా ఆశీర్వాదం ఉండగలిగితే అటువంటి ఉండగలిగిన అన్ని విస్తారముగా ఉన్నవి. హి వాస్ ద రిచెస్ట్ మ్యాన్ ఇన్ ది ఎర్త్, భూమిపై ఆయన ధనవంతుడుగా ఉన్నాడు. బట్ ఐస్ ఆఫ్ గాడ్ ఎ పూర్ మ్యాన్, దేవుని యొక్క దృష్టిలో ఒక దరిద్రుడుగానే ఉన్నాడు. సో వర్స్ట్ ఆఫ్ ఈ హ్యాడ్ గాడ్ టు కొబే, ఆయనకి ఏమైతే ఉండిందో యావత్తును దేవుడు తీసివేసినాడు. దెన్ గాడ్ గేవ్ హిమ్ ఎ డబుల్ పోర్షన్, అప్పుడు ఆయనకు చివరిలో రెండంతల భాగం ఇచ్చినాడు. హీ గేవ్ హిమ్ బెటర్ సన్స్ బెటర్ డాటర్స్, ఆయనకి ఇంకా శ్రేష్టమైన కుమారులను శ్రేష్ట కుమార్తెను ఇచ్చినాడు. ఆల్సో గేవ్ హిమ్ మోర్ వెల్త్, మరియు భాగ్యమును ఇంకా అధికంగా ఇచ్చినాడు. అండ్ అబౌవ్ ఆల్ హీ వాస్ గివెన్ ఎ లివింగ్ ఎక్స్పీరియన్స్. వాటన్నిటికి పైగా జీవముగల దేవుని యొక్క జీవముగల అనుభవం ఇచ్చినాడు. బై ద బిగినింగ్ యు ఓన్లీ న్యూ గాడ్ బై హియరింగ్, అయితే ఆరంభములో వట్టి వినుట వలన మాత్రమే దేవుని ఎరిగి ఉన్నాడు. బట్ ఇన్ ది ఎండ్ హి న్యూ గాడ్ బై ఎక్స్పీరియన్స్, అయితే చివరిగా దేవుని అనుభవ పూర్వకముగా ఎరిగినాడు. సో వెన్ వి హావ్ ఎ లాంగింగ్ ఫర్ ద అట్టి అనుభవ నిమిత్తమై ఎప్పుడైతే మనలో ఆశ ఉన్నో, వి వాంట్ అవర్ ఫుల్ పోర్షన్, మా పరిపూర్ణ భాగం మాకు కావాల్సింది. ఆర్ ది ఫస్ట్ బార్ సన్, మరి ప్రథమ కుమారులుగా ఉండే వారి యొక్క భాగం కావాలి. ది ఆర్ ద పీపుల్ హు ఆర్ ఫౌండ్ ఇన్ ద కంపెనీ ఆఫ్ 144,000, అట్టి వారే 144,000 మంది యొక్క గుంపులో ఉండనై ఉన్నారు. దోస్ హు ఆర్ సిన్సియర్లీ లాంగింగ్ డిజైరింగ్ వర్కింగ్ ఫర్ దేర్ ఫుల్ స్పిరిచువల్ ఇన్హెరిటెన్స్, ఎవరైతే యథార్థముగా సత్యముగా ఈ పరిపూర్ణమైనటువంటి సంపూర్ణ రెండంతల భాగమునకు కోరుచూ పరిచయించును వారు. లెట్ సీ ప్లీజ్ ఆల్సో, చూడండి దయచేసి, యే ద పీపుల్ హూ హావ్ లెర్న్డ్ ద హెవెన్లీ సాంగ్, పరలోక పాటలు నేర్చుకున్నటువంటి ప్రజలు. యే ద పీపుల్ హూ హావ్ బీన్ ఫుల్లీ ఫెమిలియర్ విత్ ద లాస్ ఆఫ్ హెవెన్, పరలోక నియమాలన్నిటిని బాగా ఎరిగినటువంటి ప్రజలు. Because it's a heavenly song, ఎందుకంటే ఇది పరలోక పాట, it can be only sung by heavenly people, పరలోక ప్రజలు మాత్రమే దీనిని పాడగలరు. The animals cannot sing Hebrew song, మరి the animals జంతువులు ఈ పాటను పాడగలరు. See the human song, మనుష్య పాటను పాడగలరు. See the some birds, they can sing sweetly, చూడండి కొన్ని పక్షులు మంచి రమ్యమైన పాటలు పాడరు. But they cannot sing all what you can sing, the new పాడగలిగినవన్నీ అవి పాడగలరు. Even though these birds may imitate some human tunes, ఈ యొక్క పక్షులు కొన్ని మనుష్య రాగములను పోలికగా పాడినను, బట్ దే కెనాట్ లర్న్ ఆల్ ది హ్యూమన్ వర్డ్స్ ఆఫ్ ఎ హ్యూమన్ సాంగ్, అయితే మనుష్య పాటల యొక్క మనుష్య మాటలన్నీ అవి నేర్చుకుని చాలవు. దే మే ఇమిటేట్ ఏ ఫ్యూ ట్యూన్స్ ఆర్ ఫ్యూ వర్డ్స్, కొన్ని రాగములను కొన్ని మాటలను పోలి అవి పలికి పాడవచ్చు. బట్ దే కెనాట్ లర్న్ ఎవ్రీథింగ్ వాట్ యు సింగ్ ఆస్ ఎ హ్యూమన్ బీయింగ్, అయితే నీవు మనుషులుగా పాడే ప్రతిదీ అవి నేర్చుకుని చాలవు. నౌ దిస్ హెవెన్లీ సాంగ్ ఇట్ బీయింగ్ సంగ్ ఇన్ హెవెన్, ఇది పరలోక పాట, పరలోకములో పాడబడుతున్నది.
It is an entirely new song. ఇది కేవలము కొత్త పాట. It is not a earthly music. ఇది లోక సంబంధమైన వాయిద్యముతో కూడినది కాదు. They must have in them a heavenly music to sing the heavenly song. పరలోక పాటను పాడకై పరలోక వాయిద్యము వారి అంతర్యములోనే వారు కలిగి ఉండవారు. That's why they were able to join in the heavenly song. అందును బట్టి ఆ పాట పాడబడినప్పుడు ఆ పరలోక పాటలో వీరు కూడా చేరగలుగుతున్నారు. God is so filled with heavenly life. ఎందుకనగా వారు పరలోక జీవముతో అంతగా నిండి ఉన్నారు. And now they are fully familiar with the heavenly laws. ఇప్పుడు వారు పరలోక నియమములన్నిటితో బాగుగా ఎరిగిన వారు ఉన్నారు. That's why now upon the earth they are singing a heavenly song. అందును బట్టి ఇప్పుడు వారు భూమిపై నుండి ఆ పరలోక పాటను పాడుచున్నారు. మరి ఒక రీతిగా చెప్తే జయించు వారు అంటే we must be fully familiar with the eternal spiritual divine heavenly laws. మనము నిత్యమైనటువంటి ఆత్మీయమైనటువంటి దైవికమైనటువంటి పరలోక నియమముల వలన మనము బాగా ఎరిగిన వారమై ఉండవలసింది. Then only we become overcomers and join that happy company. అప్పుడు మాత్రమే మనము జయించు వారమై ఉండి ఆ ఆనందదాయకమైనటువంటి సమూహములో చేరియుందుము. చూడండి 10వ వచనము దయచేసి. The same shall drink of the divine wrath of God which is poured out without mixture in the cup of indignation, and he shall be tormented with the fire and brimstone in the presence of the holy angels in the presence of the Lamb. ఏమీ కలపబడకుండా దేవుని ఉగ్రత పాత్రలో పోయబడిన దేవుని కోపమును మధ్యమును వాడు త్రాగును. పరిశుద్ధ దూతల ఎదుటను గొర్రె పిల్ల ఎదుటను అగ్ని గంధకముల చేత వాడు బాధింపబడును. The very same Lamb who is giving so much power and blessing to his people on the Mount Zion. ఏ గొర్రె పిల్ల సియోను కొండపైని తన ప్రజలకు అధికారమును ఆశీర్వాదమును ఇస్తున్నాడో. We are told from his presence goes a fire and brimstone for those who have been worshiping beast and the Christ. ఇక చెప్పండి ఏమనగా ఆయన యొక్క సాన్నిధ్యములో నుండి ఎవరు మృగమును ప్రతిమను నమస్కరించున్నారో వారిపైకి ఉగ్రత అగ్ని గంధకములు తేనటువంటి కోపము బయలుదేరుతున్నది. 9వ వచనం. And the third angel followed them saying loud voice, if any man worship the beast and his image and receive his mark in his forehead or in his hand, the same shall drink of the wine of wrath of God which is poured out without mixture in the cup of indignation, and he shall be tormented with the fire and brimstone in the presence of the holy angels and in the presence of the Lamb. మరియు వేరొక దూత అనగా మూడవ దూత వీరి వెంబడి వచ్చి గొప్ప స్వరముతో ఈలాగు చెప్పెను, ఆ క్రూర మృగమునకు దాని ప్రతిమకు గాని ఎవడైనా నమస్కారము చేసి తన నొసటి అందేమి చేతి మీదనేమి ఆ ముద్ర వేయించుకునేలా ఏమీ కలపబడకుండా దేవుని ఉగ్రత పాత్రలో పోయబడిన దేవుని కోపమును మధ్యమును వాడు త్రాగును. పరిశుద్ధ దూతల ఎదుట గొర్రె పిల్ల ఎదురును అగ్ని గంధకముల చేత వాడు బాధింపబడును. 144,000 with the lamb have become partaker with Lord Jesus Christ. ఈ 144,000 మంది గొర్రె పిల్లతో కూడా ఉండి ప్రభు అయిన యేసు క్రీస్తుతో సంయుక్తపరచబడిన వారు. And now to them our Lord is judging all these people. ఇప్పుడు వారి ద్వారా మన ప్రభు ఈ ప్రజలందరినీ విమర్శిస్తున్నాడు. The judgment of the fallen angels and all the rebellious nation is going to be in the hands of these people. పడిపోయిన దూతలకు కలిగించబడు తీర్పు జనాంగములందరికీ కలిగించినటువంటి తీర్పు అంతయు ఈ ప్రజల యొక్క చేతులలో ఉండును. దిస్ ఫైనల్ రాత్ ఆఫ్ గాడ్ ఇస్ బీయింగ్ పోర్డ్ అవుట్ బై ద ల్యాంబ్. దేవుని ఆఖరి ఉగ్రత గొర్రె పిల్ల మూలముగా వీరిపైన పోయబడుతుంది. అండ్ దస్ బై బీయింగ్ ఐడెంటిఫైడ్ విత్ లార్డ్ జీసస్ క్రైస్ట్ వి హావ్ బికమ్ హిస్ పార్ట్నర్స్ అండ్ కోవర్కర్స్ ఇన్ ఆల్ హిస్ జడ్జ్మెంట్స్. ఆ విధముగా ప్రభు అయిన యేసు క్రీస్తు కూడా మనము సంయుక్త పరచబడినందుని బట్టి ఆయనతో దత పని వారముగా పారిభాగస్తులముగా ఆయన చేయించినటువంటి ఈ యొక్క కార్యములు ఈ తీర్పులన్నిటిలో కూడా మనం ఆయనతో చేరి ఉన్నాం. నౌ ఇన్ సమ్ కంట్రీస్ కొన్ని దేశములలో when they want to give a judgment against a very hard case oka kadinamainaatvanti vyajyam paini oka vimarsha teermanam cheyalante then they appoint some more members of jury with judge mari akkada aa nyayadhipati tho kuda cheri aa nyayadhipati yokka sabalo cheyinaatvanti anekulu inka chestaru. Then before giving judgment the judge will consult other members of the jury. ఆ న్యాయ విమర్శ యొక్క తీర్మానము చేయకమునకు ఆ న్యాయాధిపతితో ఆ సభలో ఉన్న వారందరూ ఆయనతో చేరు. Then they will say that judge and all did you agree that this man should be hanged or punished. అప్పుడు ఆ న్యాయాధిపతి ఇక్కడ సభలో చేరినటువంటి అందరూ చేరి ఇతనికి ఈ యొక్క శిక్ష విధించబడవలసిందని సమ్మతించారు. They all become members of the same council.
అదే ఆలోచనకు వీరందరూ ఏకీభవించారు. So we have seen that before our Lord judges these people, he brings all those people in his company. ఇక్కడ మనకు చూపించబడుతుందేమనగా మన ప్రభు ఈ జనములన్నిటికీ విమర్శ చేయకమునకు వీరందరూ ఈ సమూహము ప్రభుతో కూడా చేరనై ఉన్నారు. You are being made to see that high position the Lord gives to overcomers. మన ప్రభు జయించు వారికి ఇవ్వనై ఉన్నటువంటి ఈ ఔన్నత్యమైన దశ స్థానమును మనం చూస్తున్నాం. Every believer will not occupy the high position. ప్రతి విశ్వాసి ఆ ఔన్నత్యమైనటువంటి స్థానమును ఆక్రమించుకున్నాడు. It's only when you learn how to overcome you have a privilege. ఎప్పుడైతే జయించుటకు నీవు నేర్చుకోగలుగుతున్నావో అప్పుడే ఇట్టి ఆధిక్యత నీకు కలిగించబడుతున్నది. Now proceed chapter 15 of Revelation. ఇప్పుడు దయచేసి ప్రకటన గ్రంథం 15వ అధ్యాయం చూడండి. From the verse 1 to 3. మొదటి నుండి మూడు వచనములు. చాప్టర్ 15 1 to 3. 15వ అధ్యాయము మొదటి నుండి మూడు వచనములు. Responsibly. ఉత్తర ప్రత్యుత్తరంగా చదువుదాం. And I saw another sign in heaven, great and marvelous, seven angels having the seven last plagues, for in them is filled up the wrath of God. మరియు అగ్నితో కలిసి ఉన్న స్ఫటికపు సముద్రము వంటిది ఒకటి నేను చూచితిని. ఆ క్రూర మృగమునకును దాని ప్రతిమకును దాని పేరు గల సంఖ్యకును లోబడక వాటిని జయించిన వారు దేవుని సేవార్థమైన వీణలు గలవారై ఆ స్ఫటికపు సముద్రమున నిలిచినట సూచితిని. And they sing the song of Moses, the servant of God, and the song of the Lamb, saying, great and marvelous are thy works, Lord God Almighty, just and true are thy ways, thou King of saints. Now we see also chapter 4 of Revelation. నాలుగో అధ్యాయము ప్రకటన గ్రంథం చూడండి దయచేసి. చాప్టర్ 4 అండ్ వర్స్ 6. నాలుగు ఆరవ వచనం. And before the throne there was a sea of glass like unto crystal, and the midst of the throne round about the throne were four beasts full of eyes before behind. మరియు ఆ సింహాసనం ఎదుట స్ఫటికమును పోలిన గాజు వంటి సముద్రం ఉన్నట్టు నేను ఆ సింహాసనమునకు మధ్యను సింహాసనము చుట్టూను ముందు వెనుక కరుణతో నిన్న నాలుగు జీవులు నేను. బిఫోర్ ద థ్రోన్ there is a sea of glass. సింహాసనం ముందు స్ఫటికము పోలిన గాజు వంటి సముద్రం ఉన్నది. But nobody here in the sea. అయితే ఇక్కడ ఈ సముద్రంలో ఎవరు లేరు. ఇది ఎంప్టీ సీ. అది ఖాళీగా ఉన్నటువంటి సముద్రం. And the same sea is found full of people in chapter 15. అదే సముద్రము ఇప్పుడు 15వ అధ్యాయములో మనుషులతో నిండి ఉన్నట్టుగా కనబడుతున్నది. It is verse 2 chapter 15. 15వ అధ్యాయము 2వ వచనం చూడండి. And I saw as it were a sea of glass mingled with fire, and them that had gotten the victory over the beast and over his image, over his mark, and over the number of the beast, number of the name, stand on the sea of glass, having the harps of God. మరియు అగ్నితో కలిసి ఉన్న స్ఫటికపు సముద్రము వంటిది ఒకటి నేను చూచిని. ఆ క్రూర మృగమునకును దాని ప్రతిమకును దాని పేరు గల సంఖ్యకును లోబడక వాటిని జయించిన వారు దేవుని సేవార్థమైన వీణులు గలవారై ఆ స్ఫటికపు సముద్రమును నిలిచి ఉంట సూచితిని. In chapter 4, the believers who are already overcomers have gone to heaven. నాలుగో అధ్యాయములో జైన్స్ వారైనటువంటి విశ్వాసులు అంతకు ముందుగానే వారు పైకి ఎత్తబడినారు. And as they were caught up, they began the tribulation. వారు అక్కడ ఎత్తబడుతుండగా ఇక్కడ మహాశ్రమ ఆరంభమైనది. And during that tribulation period, those who refused to bow down before the image and bear the mark of the beast, ఆ మహాశ్రమ కాలంలో ఎవరెవరైతే ఆ క్రూర మృగములకు సాగిల పడుటకు నిరాకరించి దాని యొక్క గుర్తును వేయని ఇష్టపడరు, మరి వారు అంత్యక్రీస్తు వలన హింసించబడుచుందరు. Now they are found in that empty sea of chapter 4. దానిలో ఇక్కడ నాలుగో అధ్యాయంలో ఉన్నటువంటి ఖాళీ సముద్రము కనబడుతున్నది. They have been taken up after they were killed, and now they are found in that sea. ఇప్పుడు వారు ఎత్తబడినారు, అక్కడ ఉన్న వారు చంపబడినారు, అక్కడ సముద్రము ఖాళీగా ఉన్నది. And they are singing the song of the Lamb. వారు గొర్రె పిల్ల యొక్క కీర్తనను పాడుతున్నారు. Because during the tribulation period, these people have also learned by experience the power of the blood. ఎందుకనగా ఈ మహాశ్రమ కాలములో వారు ఉండగా ఈ యొక్క గొర్రె పిల్ల యొక్క రక్తం యొక్క శక్తిని గురించి వారు కూడా నేర్చుకున్నారు. Because they have suffered much in that period. ఆ కాలములో వారు బహుగా శ్రమ పడినారు. Now they were suffering, extreme suffering, then they had to call upon the Lord for the blood. వారు మహాశ్రమలో అత్యధికంగా హింసించబడుచుండగా వారు ఆ రక్తం యొక్క శక్తి నిమిత్తము అడిగినారు. They were not protected by earthly weapons. లోక ఆయుధముల చేత వారు భద్రము చేయబడలేదు. They were protected by the Lamb and the blood. వారు గొర్రె పిల్లలను ఆయన రక్తములను కాపాడబడినారు. Now we see them before God's throne
in the sea of glass and fire. ఇప్పుడు వారు దేవుని ఎదుట ఆ స్ఫటికమును పోలినటువంటి గాజు వంటి సముద్రములో చూస్తున్నాం. And having the harps of God, they are singing a song. వారు దేవుని వీణలు గలవారై వారు పాటను పాడుతున్నారు. See verse 3 please. చూడండి మూడవ వచనంలో. And they sing the song of Moses, servant of God, and song of the Lamb, saying, Great and marvelous are thy works, Lord God Almighty. Just and true are thy ways, thou King of saints. చివరలో చూడండి, దేవుని దాసులకు మోషే కీర్తనయు గొర్రె పిల్ల కీర్తనయు పాడుచున్నారు. వారు ప్రభువా దేవా సర్వాధికారి, నీ క్రియలు ఘనమైనవి ఆశ్చర్యమైనవి, యుగములకు రాజా, నీ మార్గములు న్యాయములను సత్యములై ఉన్నవి. Who shall not fear thee, O Lord, and glorify thy name? For thou only art holy. All nations shall come and worship before thee, for thy judgments are made manifest. ప్రభువా నీవు మాత్రము పవిత్రులవు, నీకు భయపడని వాడెవడు, నీ నామమును మహిమపరచని వాడెవడు, నీ న్యాయ విధులు ప్రత్యక్షపరచమైనవి గనక జనములందరూ వచ్చి నీ సన్నిధిని నమస్కారము చేసెదరు. They are singing the song of Moses and the song of the Lamb. వారు మోషే కీర్తనయు గొర్రె పిల్ల కీర్తనయు పాడుచున్నారు. The song of Moses, that the song of deliverance from Egypt. మోషే కీర్తన అనగా ఐగుప్తు నుంచి కలిగినటువంటి విడుదల కీర్తన. Because what happened in Egypt was only a foreshadow of the coming judgments. ఎందుకనగా ఐగుప్తులో ఏమేమి జరిగినో ఇవన్నీ రానయ్యున్నటువంటి తీర్పులకు సూచనగా ఉన్నవి. All these 10 judgments which fell upon Egyptians were only a foreshadow of the last judgments. ఐగుప్తులపై పడినటువంటి ఈ 10 న్యాయ తీర్పులు అంత్యకాలమున జరగనున్నటువంటి తీర్పులకు ఛాయారూపకముగా ఉన్నవి. And how God by the mighty hand delivered the people from Egyptians. దేవుడు తన యొక్క బలమైనటువంటి బాహు చేత ఐగుప్తుల నుండి ప్రజలను విడుదల చేశారు. And when they came out Red Sea, they sang a song. వారు ఎర్ర సముద్రంలో నుండి దాటి వచ్చిన తర్వాత వారు ఒక కీర్తన పాడుతున్నారు. And now also the song of the Lamb. మరియు ఇక్కడ గొర్రె పిల్ల కీర్తన కూడా ఉన్నది. Song which gives you a place on God's throne. ఈ కీర్తన దేవుని సింహాసనమందు నీకు ఒక స్థలం ఇస్తున్నది. First song for deliverance and second song for victory and a place on throne. మొదటి పాట నీకు విడుదల కొరకును, రెండవ పాట నీకు విజయము కొరకును సింహాసనమందు ఒక స్థలము కొరకును ఉన్నది. And these people have found both. ఈ ప్రజలు ఈ రెంటిని కనుగొని ఉన్నారు. They were delivered upon the earth from the hand of devil. వారు భూమిపైనే సాతాను చేతుల నుంచి విడుదల పొంది ఉన్నారు. And now they have been raised very high right before God's throne in the sea of glass. ఇప్పుడు వారు దేవుని యొక్క సింహాసనం ఎదుటికి ఔన్నత్యముగా హెచ్చించబడి గాజు వంటి సముద్రంలో ఇప్పుడు వారు కనబడుతున్నారు. And the harps they are singing the song of them. ఇప్పుడు వీణలతో కూడా ఆ పరలోక పాటను వారు పాడుతున్నారు. And again you see how in your extreme trial and suffering only the Lamb is going to give us strength and victory. తిరిగి మీరు చూడవచ్చు మీ అత్యధికమైనటువంటి శ్రమలలో, హింస, బాధలలో ఆ గొర్రె పిల్లయే మీకు అత్యధికమైనటువంటి విజయమును ఇవ్వబోతున్నాడు. Now devil may use any device, any weapon, any attack upon us. సాతాను మనపైని ఏదైనా ఒక తంత్రము, వాని యొక్క ఆయుధము, వాని యొక్క హస్తమును వాడవచ్చును. If we know how to eat the lamb and be washed in the blood of the lamb, గొర్రె పిల్లను మనం ఎట్లు భుజించు ఉండవలైను, ఎట్లు గొర్రె పిల్ల యొక్క రక్తములో మనము కడగబడుతూ శుద్ధీకరించు ఉంటా ఎరుగుదము, then we shall become overcome. అప్పుడు మనమును జయించు వారము అవుదుము. Learn to feed upon the lamb. గొర్రె పిల్లను భుజించు ఉండకై నేర్చుకును. Learn how to eat the living bread of Lord Jesus Christ. ప్రభువైన యేసు క్రీస్తు అనేటువంటి జీవపు ఆహారము రొట్టెను ఎట్లు భుజించవలను నేర్చుకును. And also be kept clean by the blood. మరియు రక్తము చేత పవిత్రముగా ఉంచబడను. These all go together. ఇవన్నీ చేరి ఉంటున్నవి. The blood and the lamb go together. రక్తము గొర్రె పిల్ల కలిసి ఉంటున్నవి. Unless we are kept constantly clean by the blood, you can never also eat the lamb. ఎడతెగకుండా రక్తము చేత మనము కడగబడుచు ఉంటేనే గాని గొర్రె పిల్లను కూడా మనం భుజించలేము. Because on the Passover evening, first of all, lamb was killed, blood was first sprinkled. ఎందుకనగా పస్కా పండుగ యొక్క సాయంకాలమున గొర్రె పిల్ల చంపబడి మొదటిదిగా రక్తము ప్రోక్షించబడింది. Then afterward they could eat the lamb. ఆ తర్వాతనే వారు గొర్రె పిల్లను భుజించినారు. And same way when they brought lamb for sacrifice, అదే విధముగా గొర్రె పిల్లను బలి అర్పణకు తెచ్చినప్పుడు, first of all the blood was sprinkled upon the altar and later on they brought the flesh for sacrifice at the altar. మొదటిదిగా రక్తమును బలిపీఠము పైన ప్రోక్షించిన తర్వాత అప్పుడు ఈ యొక్క
అర్పణను వారు బలిపీఠంపై అర్పించడం చేస్తున్నారు. సో బ్లడ్ కమ్ ఫస్ట్, గనక మొదటిగా రక్తం వస్తున్నది. అండ్ బై ఫేత్ వి హావ్ టు లెర్న్ మోర్ అండ్ మోర్ మోర్ అండ్ మోర్ అబౌట్ ద బ్లడ్. విశ్వాసము ద్వారానే రక్తము విషయమై అధికముగా చరికముగా మనం నేర్చుకుంటున్నాం. అవర్ ప్రేయర్ లైఫ్, అవర్ వర్షిప్ లైఫ్, అవర్ బైబిల్ స్టడీ, అవర్ టెస్టిమనీ, అవర్ విక్టరీ ఆల్ డిపెండ్ ఆన్ దట్. మన ప్రార్థనా జీవితము, మన ఆరాధనా జీవితము, మన యొక్క బైబిల్ పఠన జీవితము, మన యొక్క విజయ జీవితం అంతయు ఆ రక్తము పైన ఆధారపడి ఉన్నవి. బికాజ్ మెనీ టైమ్ యు కాంట్ ప్రే యాజ్ థాట్స్ బిగిన్ టు వాండర్. ఎందుకనగా అనేక పర్యాయములు మన యొక్క తలలో చపలత తలంపును విస్తారముగా ఉన్నందు చేత ప్రార్థించలేకపోతున్నాం. విత్ ఎవ్రీ గుడ్ ఇంటెన్షన్ వి బిగిన్ టు ప్రే, ప్రతి మంచి తలంపుతో ప్రార్థన ఆరంభం చేయబోతున్నాం. అండ్ ఫైండ్ అవర్ థాట్స్ ఆర్ వాండరింగ్ ఎవ్రీవేర్. అయితే మన తలంపులన్నీ అంత కలవరముతో చల్లా చెదరగొట్టుకుంటున్నాం. అండ్ వి కాంట్ ప్రే ప్రాపర్లీ, అప్పుడు సరైన విధముగా ప్రార్థించలేకపోతున్నాం. ఫర్ దట్ యు రిక్వైర్ ద బ్లడ్ అగైన్, దాని నిమిత్తమై తిరిగి మనకు రక్తం అవసరమై ఉంది. అవర్ థాట్స్ బి బ్రాట్ ఇన్ కెపాసిటీ, మన తలంపులన్నీ చెరలో పట్టబడవలసింది. నౌ సేమ్ వే అవర్ వర్షిప్ ఆల్సో అదే విధముగా మనం ఆరాధించినటువంటి ఆరాధన కూడా రక్తము పైన ఆధారపడి ఉంది. ఐ ఓన్లీ గివ్ యు హింట్ యెస్టర్డే, నిన్నటి దినమున నేను ఒక తలంపు గానే ఇచ్చాను. ఇన్ చాప్టర్ 5 రెవల్యూషన్, ప్రకటన గ్రంథము 5వ అధ్యాయం అండ్ వర్స్ 8, 8వ వచనం. ఐ మీన్ యు హావ్ టేకెన్ ద బుక్, ద 4 బీస్ అండ్ ది 420 ఎల్డర్స్ ఫెల్ డౌన్ టు ద లామ్, హావింగ్ ఎవరీ వన్ ఆఫ్ దెం హార్ప్స్ అండ్ గోల్డెన్ వాయల్స్ ఫుల్ ఆఫ్ ఓడర్స్ విచ్ ఆర్ ద ప్రేయర్స్ ఆఫ్ సేంట్స్. ఆయన దాన్ని తీసుకున్నప్పుడు ఆ 4 జీవులను, వీణలను, ధూప ద్రవ్యములతో నిండిన సువర్ణ పాత్రను పట్టుకుని ఉన్న ఆ 24 పెద్దలను ఆ గొర్రె పిల్ల ఎదుట సాగిల పడిది. ఈ పాత్రలు పరిశుద్ధుల ప్రార్థనలు. 24 ఎల్డర్స్ అండ్ ద 4 లివింగ్ క్రీచర్స్ ఆర్ క్యారింగ్ హార్ప్స్ అండ్ ది గోల్డెన్ వెసల్స్. 24 పెద్దలు, ఈ 4 జీవులు, వీణలను, ధూప ద్రవ్యములతో నిండిన సువర్ణ పాత్రను పట్టుకుని వెళ్తున్నారు. ఈ పాత్రలు ధూప ద్రవ్యములతో ఇవి పరిశుద్ధుల ప్రార్థనలు. ది హార్ప్స్ స్పీక్స్ ఆఫ్ ప్రేయర్ అండ్ వర్షిప్. ఈ వీణలు స్తుతిని ఆరాధనను సూచిస్తున్నవి. సో వర్షిప్ అండ్ ప్రేయర్ అగైన్ గో టుగెదర్, కనుక ఆరాధన ప్రార్థన కలిసి జతగా వెళుతున్నవి. దీస్ పీపుల్ హావ్ ఫౌండ్ ఫస్ట్ ఆఫ్ ఆల్ ప్లేయింగ్ ది హార్ప్. ఈ ప్రజలైన వారు మొదటిగా వీణలు వాయించడం నేర్చుకున్నారు. దట్ మీన్స్ దే ఆర్ సింగింగ్ ద సాంగ్ ఆఫ్ ప్రేజ్ ఇన్ హెవెన్. దాని యొక్క భావం ఏమనగా పరలోకమందు వారు పాడుతూ స్తుతులను అర్పిస్తున్నారు. అదర్ హ్యాండ్ దే హావ్ ది వెసల్స్ ఇన్ సెల్ఫ్, మరి యొక్క చేతిలో ధూప ద్రవ్యములతో పాత్రలు ఉన్నవి. అండ్ దే ఆర్ ది ప్రేయర్స్ ఆఫ్ సేమ్, అవి పరిశుద్ధుల యొక్క ప్రార్థనలై ఉన్నవి. వెన్ యు ఫస్ట్ ఆఫ్ ఆల్ బిగిన్ టు వర్షిప్ గాడ్, చూడండి మొదటిగా నీవు దేవుని ఆరాధించడానికి ఆరంభించినప్పుడు దెన్ యు ఫైండ్ యువర్ ప్రేయర్ లైఫ్ కమ్ మోర్ ఎఫెక్టివ్. అప్పుడు నీ ప్రార్థన జీవితం ఎంతో ఫలవంతమైనదైనట్టుగా నీవు ఎరుగుదు. అండ్ బిఫోర్ యు యాక్చువల్లీ బిగిన్ టు ప్రే, నీవు ప్రార్థించడానికి ఆరంభించక ముందు ట్రై టు స్పెండ్ 10 మినిట్స్ ఆర్ మోర్ ఇన్ ప్యూర్ వర్షిప్. ఒక 10 నిమిషములో లేక ఎక్కువగానో పరిపూర్ణమైన ఆరాధనలోనే నీవు గడుపుము. అండ్ దెన్ ఆఫ్టర్వర్డ్ యు ప్రే, అప్పుడు ఆ తర్వాత నీవు ప్రార్థన చేయు. దెన్ యు ఫైండ్ యువర్ ప్రేయర్ లైఫ్ బి మోర్ ఎఫెక్టివ్. అప్పుడు నీ ప్రార్థనా జీవితం చాలా ఫలవంతమైనదిగా నీవు కనుగొందు. యువర్ థాట్స్ వోంట్ వాండర్ యాజ్ యువర్ మైండ్ వోంట్ బి టైర్డ్ ఈవెన్ గో టు స్లీప్. మీ తలంపులు చపలతగా ఉండవు, ఇంకా మీ మనసు అలసిపోదు, మీకు నిద్రామత్తు కూడా కలగదు. Learn to worship God more and more. దేవుని ఇంకా ఎక్కువగా ఎక్కువగా ఆరాధించడం నేర్చుకున్నాం. But again for worship to God blood again. అయితే తిరిగి కలిసి ఆరాధించడానికి రక్తం అవసరమై ఉన్నది. Because by the blood we are cleansed, purged, purified, then we full of praise. ఎందుకనగా రక్త మూలముగా మనము కడగబడి పవిత్రపరచబడి శుద్ధీకరించబడినప్పుడు అప్పుడు మనము స్తుతి స్తోత్రములతో నింపబడుతున్నాం. In every attack of devil, go on spending some time in worship alone. శత్రు యొక్క ప్రతి ఎదురింపులో కూడా కొంత సమయం వరకు మరి ఆ గొర్రె పిల్లను నీవు స్తుతిస్తూ వెళ్ళుము. Saying, oh Lord, I thank thee for dying for me as the lamb, and now by thy blood I claim victory over the enemy. ప్రభువ, గొర్రె పిల్లగా నా నిమిత్తమై చనిపోయినందుకై నేను నిన్ను స్తుతిస్తున్నాను. ఇప్పుడు నీ యొక్క రక్త మూలముగానే నేను జయం పొందగలుగుతున్నానని చెప్పుతూ వెళ్ళుము. And then God will judge all the evil powers who are trying to interfere in your prayer life or worship life. Appude devudu ee shatru yokka prayatnamulanniyu ninnu aaradhanalo prarthana jeevithamlo aatanka patraku prayatninchu vaadu anniti paini jayam anugrahinchu. Devil has power, still power to interfere in our devotions and our prayer and worship. Mana yokka dhyanamulo mana aaradhanalo mana prarthanalo praveshinchadaku aatankamuga shatruku saataniki inka shakti unadi. And when you try to conquer by human means, you fail. Manushya erpatlu mooramuga nivu jayinchagorite nivu tappothavu. So by faith we are brought under blood
ఫర్ ఆల్ దీస్ థింగ్స్ విశ్వాస మూలముగా మనము వీటన్నిటి కొరకైన విజయము కొరకై రక్తము క్రిందికి చేయబడుతున్నాం. Now we stop over here and go on for afterwards. మనం ఇక్కడ ముగించి తర్వాత ఇంకా తగిన వాటిని చూస్తాం. Now can read chapter 19 and chapter 21 carefully for the other references. 19వ అధ్యాయము 19 21 22 19 21 22 అధ్యాయములను ఇతర సందర్భముల కొరకై మీరు బాగా చదవండి. 21 22 19వ అధ్యాయము 19 21 22 19 21 22 shall we pray. ఇప్పుడు ప్రార్థన చేద్దాం. ఇదిగో లోక పాపమును, ఇదిగో దేవుని గొర్రెపిల్ల. We do trust that these words will sink deep in our heart these days. ఈ మాటలు ఇదినములయందు మన హృదయములో లోతుగా దూరునని నమ్ముతున్నాం. The Lamb of God. దేవుని గొర్రెపిల్ల. We are being made to see how the true knowledge of the Lord Jesus Christ depends upon understanding of these words. ప్రభు అయిన యేసు క్రీస్తు అందరి నిజమైనటువంటి జ్ఞానము ఈ మాటలను మనము గ్రహించటపైన ఆధారపడి ఉన్నదని మనము తెలుసుకుంటున్నాం. అండ్ దట్స్ హౌ టు జాన్ ద బాప్టిస్ట్ ద హోలీ గోస్ట్ డ్రా ది అటెన్షన్ ఆఫ్ ది హోల్ యూత్ నేషన్. ఆ విధముగా పరిశుద్ధాత్ముడు బాప్తీసు యోహాను మూలముగా యూదా జనాంగం అంతటి యొక్క గమనమును ఆకర్షిస్తున్నాడు. దే యాజ్ ఎ నేషన్ వర్ ప్రిపేర్డ్ ఈగర్లీ వారు జనాంగముగా బహు ఆశతో వారి మెస్సయా నిమిత్తమై కనిపెట్టుచున్నారు. నౌ దే ఆర్ ప్రొఫెట్స్ హావ్ బీన్ ప్రొఫెసైయింగ్ ఇన్ ఎవరీ డీటెయిల్ అబౌట్ ది కమింగ్ ఆఫ్ ద మెస్సయా. వారి యొక్క ప్రవక్తలైన వారు మెస్సయా రాకను గురించి బహు వివరమైన విధముగా వారికి ప్రవచిస్తూ వచ్చినారు. అండ్ స్టిల్ దే వర్ నాట్ ఏబుల్ టు రికగ్నైజ్ ది లార్డ్ జీసస్ when he actually came upon the earth. అట్లైన పడిగిని ప్రభు అయిన యేసు క్రీస్తు ఈ భూమిపైకి వచ్చినప్పుడు వారు ఆయనను నేరుగా గ్రహించలేకపోయినారు. But if they understood the meaning of this word, the Lamb of God, they would have also found it difficult. అయితే వారు ఈ పదము దేవుని గొర్రెపిల్ల అనే దానిని వారు గ్రహించి ఉన్నట్లయిన వారు ఆయనను ఎరుగుటలో అంత కష్టపడిపోయి పోగైందరు. Now we see for ourselves that our intimate knowledge of the Lord Jesus Christ also depends upon the very same understanding. ఇప్పుడు మనము కూడా చూడవలసింది ఏమనగా అదే గ్రహించడం మూలముగా మన ప్రభు అయిన యేసు క్రీస్తును అతి పరిచయం అనే విధముగా ఎరగగలుగుతున్నాం. And we have been seeing from the book of Revelation how that word is repeated 26 times for the very same purpose. ప్రకటన గ్రంథములో నుండి అదే ఉద్దేశమునకు గాను ఎట్లు 26 పర్యాయములు అదే పదము చూపించబడుతున్నదో అనేది కనబడుతున్నది. ఇన్ దిస్ బుక్ ఆఫ్ రెవల్యూషన్ వి హావ్ ఆల్ గాడ్స్ పర్పసెస్ బీయింగ్ ఫుల్లీ ఫుల్ఫిల్డ్ అండ్ మేడ్ క్లియర్. ఈ ప్రకటన గ్రంథములో దేవుని యొక్క ఉద్దేశ సంకల్పములు అన్నీ బహు సంపూర్తి అయిన విధముగా చూపించబడి అవి నెరవేర్చబడుతున్నది. ది మెసేజ్ ఆఫ్ దిస్ బుక్ ఆఫ్ రెవల్యూషన్ ఇస్ ఎ వెరీ వెరీ ఇంపార్టెంట్ మెసేజ్ ఫర్ ది ఎండ్ డేస్. ప్రకటన గ్రంథములో ఉన్నటువంటి వర్తమానము అంత్య దినముల కొరకైనటువంటి చాలా ప్రాముఖ్యమైనటువంటి వర్తమానముగా ఉంటున్నది. As we see the signs of the end days, it behoves us to read this book again and again upon our knees. అంత్య దినముల యొక్క సూచనలన్నీ మనము చూసినప్పుడు ఈ పుస్తకమును తిరిగి తిరిగి మనము చదువుట కొరకై మనలను ప్రేరేపించున్నది. If we could only read the signs of the times, we have to acknowledge that we are living in the end days or last days. దినముల యొక్క సూచనలన్నింటినీ మనము చూచి చదవగలిగినట్లయితే మనము చివరి అంత్య దినములోనే జీవిస్తున్నామని మనకు తేటపడుతున్నది. అండ్ టు బి ప్రిపేర్డ్ ఫర్ ద ఎండ్ డేస్ యు రిక్వైర్ ద మెసేజ్ ఆఫ్ ది బుక్ ఆఫ్ రెవల్యూషన్. అట్టి అంత్య దినముల నిమిత్తమై మనము సిద్ధపడుటకు గాను ప్రకటన గ్రంథములోని వర్తమానము మనకు అవసరమై ఉన్నది. అండ్ ఫ్రమ్ దట్ బుక్ వి ఆర్ టేకింగ్ జస్ట్ వన్ వర్డ్ లాంబ్ for our help these days. ఆ గ్రంథములో నుండి ఒకే పదమైనటువంటి ఆ గొర్రె పిల్ల అనే పదము మనకు సహాయము చేయుటకై ధ్యానిస్తున్నాం. And we are seeing from every reference of the lamb, we are given a different aspect of the cross. గొర్రె పిల్ల అని వ్రాయబడినటువంటి ప్రతి సందర్భములో నుండి మరి దాని యొక్క వెవ్వేరు శిలవ యొక్క ఆ వైపుల భావములన్నీ మనకు నేర్పించబడుతుంది. The power of the cross will work more deeply in our lives
if these words become more clear to us. ee maatalu padamulu manaku bahu spashtamaga cheyabadinatlaina telavayokka bahu goodhamainatvanti kriya mana lopala cheyabadutunu. We have been seeing how it's only by the lamb and its blood the powers of darkness are finally confounded and frustrated. గొర్రె పిల్ల ద్వారానే రక్తము మూలముగానే చివరిగా అపవాది యొక్క తంత్రములు వారి ప్రయత్నములన్నీ ఓడించబడి బంధించబడునని మనము చూస్తూ వచ్చినాం. సో ఫార్ వి హావ్ సీన్ ద ప్రాసెస్ అప్ టు చాప్టర్ 15. ఇంతవరకు మనము ఈ సందర్భములు 15 వరకు చూస్తూ వచ్చినాం. పదిహేనవ అధ్యాయం వరకు. నౌ ప్లీజ్ రీడ్ చాప్టర్ 19. ఇప్పుడు దయచేసి 19వ అధ్యాయమును చదవండి. The book of Revelation and chapter 19. Prakarana Grandhamu 19th adhyayam. Verse 1. Madhati vachanam. And after these things I heard a great voice of much people in heaven saying, Hallelujah! Salvation and glory and honor and power unto the Lord our God. Ayana teerpulu satyamulanu nyayamulai unnavi. తన వ్యభిచారముతో భూలోకమును అటు తర్వాత బహు జనముల శబ్దము వంటి గొప్ప స్వరము పరలోకమందు ఈలాగు చెప్పగా వింటిని, ప్రభువును స్తుతించుడి, రక్షణ మహిమ ప్రభావములు మనకే మన దేవునికే చెలును. ఫర్ ట్రూ అండ్ రైటియస్ ఆర్ హిస్ జడ్జ్మెంట్స్ ఫర్ హి హస్ జడ్జ్డ్ ద గ్రేట్ వార్ విచ్ డిడ్ కరప్ట్ ది ఎర్త్ విత్ హర్ ఫార్నికేషన్ has avenged the blood of his servants at her hand. ayana teerpulu satyamulanu nyayamulayunavi tana vebicharamuto bhulokamunu cherpina goppa vesyaku ayana teerpu teerchi tana dasula raktamunu batti daniki pratidandana chesanu. And again they said hallelujah and a smoke rose up forever and ever. mari rendava sari varu prabhuunu stutinchudi anidi aa padanapu poga yuga yugamulu paiki lestunadi. And the 420 elders and the four beasts fell down and worship God that sat on the throne saying amen hallelujah. appudu aa 24 peddalanu naalugu jeevulanu saagilapadi amen prabhuunu stutinchudi ani chepputu simhasanaasirulaku devuniki namaskaram chesiri. And a voice came out of the throne saying praise our God all ye servants either fear him both small and great. mariyu mana devuni daasulara aayanaku bhayapadu vaarulara kodi vaaremi goppa vaaremi మీరందరూ ఆయనను స్తుతించుడని చెప్పుతున్న యొక్క స్వరము సింహాసనం నుండి వచ్చను. And I heard as it were the voice of a great multitude and the voice of many waters and the voice of mighty thunderings saying hallelujah Lord God omnipotent reigneth. అప్పుడు గొప్ప జనసమూహపు శబ్దమును విస్తారమైన జలముల శబ్దమును బలమైన ఉరుముల శబ్దమును పోలిన యొక్క స్వరము సర్వాధికారి ప్రభువునగు మన దేవుడు ఏలుచున్నాడు ఆయనను స్తుతించుడి. Let us be glad and rejoice and give honor to him for the marriage of the lamb is come as wife has made herself ready. గొర్రె పిల్ల వివాహోత్సవ సమయము వచ్చినది, ఆయన భార్య తను తాను సిద్ధపరచుకొని ఉన్నది గనక మనము సంతోషపడి ఉత్సహించి ఆయనను మహిమ పరచదామని చెప్పగా వింటిని. And to her was granted that she should be arrayed in fine linen clean and white for the fine linen is the righteousness of saints. మరియు ఆమె ధరించుకున్నటకు ప్రకాశములను నిర్మలములైన సన్నపు నారబట్టలు ఆమెకి ఇవ్వడను, అవి పరిశుద్ధుల నీతి క్రియలు. And he said unto me, Write, Blessed are they which are called on the marriage supper of the Lamb. And he said unto me, These are true sayings of God. మరియు అతను నాతో ఇలాగు చెప్పెను, గొర్రె పిల్ల పెళ్లి విందుకు పిలువబడిన వారు ధన్యులని వ్రాయము, మరియు ఈ మాటలు దేవుని యథార్థమైన మాటలని నాతో చెప్పెను. These are the true sayings of God. ఇవి దేవుని యథార్థమైన మాటలు. Now this chapter 19 marks the beginning of the 1000 year reign of Lord Jesus Christ. ఈ 19వ అధ్యాయం యొక్క ఈ భాగము మన ప్రభువైన యేసుక్రీస్తు యొక్క 1000 ఏళ్ల పరిపాలన ఆరంభమును చూపిస్తున్నది. And before that reign begins, Lord Jesus Christ has to execute his judgments upon all nations and upon all sinners and finally upon the system of the Roman Catholicism. aa paripalana aarambhinchakamunupu mana prabhu anni janamulapaini jaraangamulannitipaini tana yokka nyaya teerpulu jariginchavalasi unnadi
వీటికి తర్వాత రోమన్ కథాలిక్ మతము పైన విమర్శ చేయవలసి ఉన్నది. యు విల్ సీ దట్ విత్ ఎ గ్రేట్ సిగ్నిఫికెన్స్ ది జడ్జ్మెంట్ ఆఫ్ ది రోమన్ కథలిక్ చర్చ్ ఓన్లీ కమ్స్ ఇన్ ది ఎండ్. ఈ రోమన్ కథోలిక్ చర్చ్ యొక్క సంఘం యొక్క న్యాయ విమర్శ చివరిగా మాత్రమే వచ్చట చూడగలుగుతున్నాం. సీ ఫర్ ఎ పర్పస్ గాడ్ ప్రమిస్ దెమ్ టు ప్రాస్పర్ టిల్ ది ఎండ్. ఒక ఉద్దేశంతోనే దేవుడు వారు ఆ అంత్య పర్యంతము వర్ధిల్లినట్లుగా కానిస్తున్నాడు. ఇట్స్ ఓన్లీ ఇన్ ది ఎండ్ దే విల్ బి జడ్జ్డ్ అకౌంట్ దేర్ డీడ్స్. చివరిగా మాత్రమే వారి యొక్క క్రియలను అనుసరించి వారికి విమర్శ చేయబడును. యు ఫైండ్ ఇన్ ద బిగినింగ్ హౌ ది యాంటీ క్రైస్ట్ మేక్స్ ఏ లీగ్ విత్ ద జూస్ అండ్ ద నేషన్. ఆరంభములో అంత్యక్రీస్తు అన్నటువంటి శత్రువు యూదులతో జనాంగముగా వారితో స్నేహం చేయిస్తున్నాడు. దెన్ హి మేక్స్ ఎ లీగ్ విత్ ది రోమన్ క్యాథలిక్ చర్చ్. ఆ తర్వాత రోమన్ క్యాథలిక్ల యొక్క సంఘముతో స్నేహం చేయిస్తున్నాడు. హి బోత్ దీస్ గ్రూప్స్ అండ్ సిస్టమ్స్ హావ్ ప్లెంటీ ఆఫ్ వెల్త్. ఈ రెండు గుంపుల వారును ఈ రెండు విధమైనటువంటి వారు బహు విస్తారమైన ద్రవ్యమును కలిగి ఉన్నారు. అండ్ యాంటీ క్రైస్ట్ ఇస్ ట్రైయింగ్ టు గెదర్ వెల్త్ ఆఫ్ బోత్ దీస్ పవర్స్. అంత్య క్రీస్తు అరబడు వాడు ఈ రెండు వైపులుగా కూర్చోబడినటువంటి ఆ ద్రవ్యమును తన వశపరుచుకున్నాడు. ఇన్ వెరీ సటిల్ వే హీ మేనేజెస్ టు మేక్ లీగ్ విత్ బోత్ ద పార్టీస్. బహుయుక్తి అయినటువంటి విధముగా ఈ రెండు గుంపుల వారితో తాను సమ్మతము స్నేహము చేసుకుంటున్నాడు. అండ్ ఆఫ్టర్ హీ టేక్స్ అవే దియర్ వెల్త్ సో హీ దెన్ వారి యొక్క భాగ్యం అంతటిని తన వశము చేసుకున్న తర్వాత అప్పుడే వారిని వదిలిపెట్టును. సో ఇన్ చాప్టర్ 17 అండ్ 18 వి హావ్ ద డీటెయిల్డ్ డిస్క్రిప్షన్ ఆఫ్ ది జడ్జ్మెంట్ విచ్ గాడ్ విల్ బ్రింగ్ అపాన్ దట్ డార్క్ సిస్టమ్ ఆఫ్ రోమన్ క్యాథలిసిజం. 17వ అధ్యాయము 18వ అధ్యాయములోని ఈ రెండు భాగములలో మరి అంధకారముతో కూడినటువంటి ఈ కథోలికుల వారి యొక్క సిస్టమ్ పద్ధతులపై ఆయన యొక్క విమర్శ పూర్తిగా చేయబడు. అండ్ సేమ్ వే ద జడ్జ్మెంట్ అపాన్ ఎవ్రీ ఐడల్ వర్షిపింగ్ గ్రూప్ ఆర్ కమ్యూనిటీ. అదే విధముగా విగ్రహమును ప్రతిమను పూజించినటువంటి ప్రతి సమూహము ప్రతి గుంపు ప్రతి మతము పైన చేయబడును. దస్ దిస్ సాంగ్ విచ్ ఇస్ బీయింగ్ సంగ్ ఇన్ చాప్టర్ 19 ఇస్ ఆఫ్టర్ ద జడ్జ్మెంట్స్ ఫాలన్ అపాన్ దట్ డార్క్ సిస్టమ్. ఆ విధముగా అట్టి అంధకార పద్ధతులు కలిగిన వాటిపైన విమర్శ కలిగించబడిన తదుపరి ఈ పాట ఇక్కడ పాడబడుచున్నది. ఆఫ్టర్ దే హావ్ సంగ్ దట్ సాంగ్ ఆఫ్ విక్టరీ ఓవర్ దిస్ డార్క్ సిస్టమ్, ఈ యొక్క అంధకార పద్ధతులపైన విమర్శించబడి ఆ యొక్క జయగీతం పాడబడిన తర్వాత దే సింగ్ దిస్ సాంగ్ ఆఫ్ ద ల్యాంబ్. ఈ గొర్రె పిల్ల యొక్క ఈ పాటను పాడుచున్నారు. నౌ ప్లీజ్ అండర్స్టాండ్ ఫ్రమ్ వర్స్ 6 అండ్ 7. ఆరవ వచనం నుండి ఏడవ వచనం నుండి అక్కడ మీరు గ్రహించడానికి ప్రయత్నించండి. And I heard, as it were, the voice of a great multitude, and the voice of many waters, and the voice of mighty thunderings, saying, Hallelujah, for the Lord God omnipotent reigneth. అప్పుడు గొప్ప జనసమూహపు శబ్దమును, విస్తారమైన జలముల శబ్దమును, బలమైన ఉరుముల శబ్దమును పోలిన యొక్క స్వరము సర్వాధికారియు ప్రభువునగు మన దేవుడు ఏలుచున్నాడు, ఆయనను స్తుతించుడి. దట్ ద మీనింగ్ ఆఫ్ ద వర్డ్ హల్లెలూయా. హల్లెలూయా అనే పదమునకు ఇదే భావము. లార్డ్ గాడ్ ఆమ్నిపోటెంట్ రీనెట్ సర్వాధికారియు ప్రభువునగు మన దేవుడు ఏలుచున్నాడు. బికాస్ ద రెయిన్ ఆఫ్ లార్డ్ జస్టైస్ అపాన్ ది ఎర్త్ ఇస్ నౌ బిగినింగ్ దట్ మల్టిట్యూడ్ ఇస్ సింగింగ్ దట్ సాంగ్ ఇన్ హెవెన్. ప్రభు అయిన యేసు క్రీస్తు ఇప్పుడు భూమిపై ఏలుటకు ఆరంభించున్నప్పుడు పరలోకం నుండి ఈ పాట పాడబడుతున్నది. ద డెవిల్ త్రూ దిస్ డార్క్ సిస్టమ్ ఆఫ్ రోమన్ క్యాథలిసిజం వాస్ ట్రైయింగ్ టు ప్రివెంట్ ద కమింగ్ ఆఫ్ దట్ రెయిన్. సాతాను ఈ యొక్క అంధకార పద్ధతుల మూలముగా అట్టి పరిపాలన ప్రవేశపెట్టబడకున్నట్లుగా ఆటంకపరచడానికి ప్రయత్నిస్తున్నాడు. నౌ దిస్ మల్టిట్యూడ్ హావ్ సీన్ దట్ సిస్టమ్ బీయింగ్ డిస్ట్రాయిడ్. ఇప్పుడు అట్టి పద్ధతులు అనుసరించినది అంతయు నశింప చేయబడుట ఈ సమూహము చూస్తున్నది. రైట్ జడ్జ్మెంట్స్ బి ఎగ్జిక్యూటెడ్ అపాన్ దోస్ రిబెలియస్ ఐడల్ వర్షిపింగ్ నేషన్స్. అట్టి తిరుగుబాటు చేయనటువంటి విగ్రహారాధికులైనటువంటి జనాంగములపై సరి అయిన న్యాయ తీర్పు జరిగించబడుట చూస్తున్నారు. అండ్ నౌ దే హావ్ సీన్ ఫుల్ ప్రిపరేషన్ బీయింగ్ మేడ్ ఆల్సో ఫర్ ద రియల్ రెయిన్ ఆఫ్ లార్డ్ జీసస్ క్రైస్ట్. మరియు ఇప్పుడు ప్రభు అయిన యేసు క్రీస్తు యొక్క వాస్తవమైనటువంటి పరిపాలన కొరకైనటువంటి సిద్ధపాటు జరిగించబడము వారు చూస్తున్నారు. నౌ దిస్ ఇస్ వర్స్ 7. ఇప్పుడు ఏడవ వచనంలో వారు చెప్తున్నారు, లెట్ us be glad and rejoice and give honor to him
for the marriage of the lamb is come, and wife has made herself ready. గొర్రె పిల్ల వివాహోత్సవ సమయము వచ్చినది. వివాహము వచ్చును బట్టి వారు. Now, see clearly that unless all these dark powers are fully judged, the real preparation of the marriage also can't begin. మనం ఇక స్పష్టంగా చూడవచ్చును, అంధకారమయములైనటువంటి పద్ధతులన్నీ పరిపూర్ణమైన విమర్శించబడితేనే గాని ఇట్టి పరిపాలన కొరకైనటువంటి ఏర్పాటు కూడా జరిగించబడదు. Because all the difficulties on the way have been fully overcome. ఎందుకనగా దీనికి మార్గం పైన ఉన్నటువంటి అభ్యంతర ఆటంకకారములు అన్ని సంపూర్ణంగా ఓడించబడిన తర్వాతనే. And the bride also has been fully prepared for the bridegroom. అప్పుడు పెళ్లి కుమారుడు కూడా పెళ్లి కుమార్తె నిమిత్తమై సంపూర్ణంగా సిద్ధమగును. And that's why they sing a song of the lamb. అందును బట్టి అక్కడ వారు గొర్రె పిల్ల యొక్క పాటను పాడుచున్నారు. ద సేమ్ ల్యామ్ విత్ బై పవర్ అండ్ అథారిటీ హ్యాస్ జడ్జ్డ్ ఈవిల్ పవర్స్. అదే గొర్రె పిల్ల మరి ఆ యొక్క దుష్టుని యొక్క అధికారమును అపవాది యొక్క శక్తులు అన్నిటినీ విమర్శిస్తున్నారు. ఇస్ నౌ ఆల్సో గివెన్ ఏ ప్రిపరేషన్ టు ద బ్రైడ్. ఇప్పుడు పెళ్లి కుమార్తె కొరకైనటువంటి సిద్ధపాటు ఇవ్వబడుచున్నది. వి సీ వర్స్ 7 అండ్ 8. చూడండి 7-8 వచనంలో మనం చూస్తున్నాం. His wife had made herself ready. ఆయన భార్య తను తాను సిద్ధపరచుకొని ఉన్నది. Verse 8 వచనం. And to her were granted that she should be arrayed in fine linen, clean and white. మరియు ఆమె ధరించుకున్నందుకు ప్రకాశములను నిర్మలములైన సన్నపు నార బట్టలు ఆమెకి ఇవ్వబడిను. For the fine linen is righteousness of saints. ఈ పరిశుద్ధుల నీతి క్రియలే ఈ సనని నారబటలు. రిమెంబర్ వి ఆర్ బార్న్ అగైన్ అండ్ వి హావ్ అవర్ సిన్స్ ఫర్గివెన్ అండ్ న్యూ బర్త్. మనము తిరిగి జన్మించిన వారమై ఉండి నూతన జన్మ సమయములో మన పాపములు క్షమింపబడి ఉన్నప్పటికి యు ఫైండ్ ద డెవిల్ ట్రైస్ టు బ్రింగ్ సమ్ డిఫైల్మెంట్ కాన్స్టెంట్లీ ఇన్ అవర్ లైఫ్. సాతాను ఏదో ఒక విధమున ఎడతెగకుండా మన జీవితంలోనికి అపవిత్రతను కలిగించుటకు ప్రయత్నించుట మనం చూడవచ్చు. Because as long as we have human body, our old nature is still there. ఎందుకనగా మనం ఎంతవరకు అయితే ఈ మనుష్య శరీరమును కలిగి ఉన్నామో మన ప్రాచీన స్వభావం ఇంకను అక్కడ ఉన్నది. Nobody becomes perfect upon this earth. ఈ భూమిపై ఎవరైనా పరిపూర్ణులు కాలేరు. You will never attain upon this earth that perfection. ఈ భూమిపై ఉండగా ఎవరు కూడా లేక నీవు అట్టి పరిపూర్ణను పొందలేవు. We'll find that in our old nature, what's called old man, in Romans chapter 6, there's a tendency again and again to be defiled. Mana prachina swabhavamulo mana antaryamuloni prachina purushunulo unnatuvanti aa swabhavamu tirigi tirigi manalo nundi bayilu paduchunadani Romaro adhyayamulo manam chustunnam. But we have to be kept constantly cleansed by the blood of the defilement. అయితే మనము రక్త మూలమున ఇట్టి అపవిత్రతల నుండి ఎడా తెగకుండా కడగబడుచు ఉండవలను. Evil thoughts will never go away by human effort. ఈ దుర్తలంపులు మన లోపల నుండి మనుష్య ప్రయత్నం వలన వదిలిపోవు. Even though your eyes are closed, yet you find evil thoughts coming in. మీరు ఒకవేళ కన్నులు మూసుకొని ఉండినప్పటికి చెడు తలంపులు ఇంకా అక్కడ లోపల ఉన్నవి. Even at our prayer and worship meeting, you find sometime అటువంటి తలంపులు మనలో ప్రవేశించుట చూడగచ్చు. లేక రాత్రుల యందు లేక స్వప్నముల యందు తిరిగి అటువంటి తలంపులు ప్రవేశించుట చూడవచ్చు. Now who is going to wash such a defilement brought into us constantly by these defiling thoughts and imagination? అట్లు ఆ విధముగా ఊహల ద్వారాను ఇటువంటి అపవాది యొక్క ప్రయత్నములను మన లోపలికి తేబడుతున్నటువంటి అపవిత్రత నుండి ఎవరు కడిగి వేయగలరు? And again, when you are walking on the road side and the street side, you are bound to see certain things which create evil imagination. మరియు మార్గముల యందు వెళ్ళినప్పుడు ఇక్కడ అక్కడ మనము మన ఇరుప్రక్కల వైపుల వీధులలో చూసినప్పుడు మనం ఇంకా తప్పించుకోవడం లేకుండా చూడగలిగినటువంటి అనేక చెడుగులు మన చుట్టూ ఉంటున్నవి. Again, we are meant to hear certain things which create defilement. మరి అపవిత్రతను కలిగించినటువంటి అనేకమైన వాటిని మనము వినుచుంటున్నాము. And these defilements cannot go away by human means. ఇటువంటి అపవిత్రతలు మనుష్య విధాయకం వలన వడిలిపోవు. But by the blood of the lamb we can be cleansed and constantly. అయితే గొర్రె పిల్ల యొక్క రక్తము ద్వారానే తిరిగి తిరిగి ఎడతెగకుండా మనము కడగబడుచున్నాం. And fine clean white linen is brought by the blood.
నిర్మలమైనటువంటి సన్నపు నార బట్టలు ఈ రక్త మూలముగా సిద్ధము చేయబడుతున్నది. ఏడవ వచనం చెప్తున్నది, ద వైఫ్ హాస్ మేడ్ హర్ సెల్ఫ్ రెడీ, భార్య తను తాను సిద్ధపరచుకుని ఉన్నది. దట్ మీన్స్ దేర్ ఇస్ సర్టన్ పార్ట్ టు బి ప్లేడ్ బై ద బ్రైడ్, అనగా పెళ్లి కుమార్తె తానే తన పక్షముగా చేయవలసింది కొంత ఉన్నది. షీ హాస్ డన్ సంథింగ్ టు గెట్ రెడీ, సిద్ధపడటం గాను తాను కొంత నెరవేర్చి ఉన్నది. ఎనిమిదవ వచనము, అండ్ టు హర్ వాజ్ గ్రాంటెడ్ దట్ షీ షుడ్ బి అరేడ్ ఇన్ ఫైన్ లినెన్ క్లీన్ అండ్ వైట్, ఆమె ధరించుకున్నకు ప్రకాశములను నిర్మలములనైన సన్నపు నార బట్టలు ఆమెకి ఇవ్వబడను. టు హర్ వాజ్ గ్రాంటెడ్ ఆమెకు అవి ఇవ్వబడను. బికాస్ ఆఫ్ హర్ డిజైర్ టు బి కెప్ట్ క్లీన్, ఆమె పవిత్రతగా ఉండుటకాయ కోరినందును బట్టి, బికాస్ అవర్ ఫేత్ మన యొక్క విశ్వాసమును బట్టి, షీ వాజ్ గ్రాంటెడ్ వి ఆర్ టోల్డ్ దట్ ఫైన్ క్లీన్ వైట్ లినెన్, ఆమెకు ప్రకాశములను నిర్మలమునైన సన్నపు నార బట్టలు ఇవ్వబడినని చెప్పబడుతుంది. సో టు అవర్ ఫేత్ ఇన్ ద బ్లడ్ వి హావ్ టు బి క్లీన్డ్, రక్తమునందలి మన యొక్క విశ్వాసమును బట్టి మనము పవిత్రపరచబడుతున్నాం. నౌ సీ ఫర్ ఎగ్జాంపుల్, చూడండి దృష్టాంతముగా, దేర్ ఆర్ సమ్ పీపుల్, కొందరు మనుషులు ఉన్నారు, దే విల్ నెవర్ టేక్ బాత్ ఈజీలీ, వారు సులువుగా స్నానము చేయడానికి ఇష్టపడరు. దే ఆర్ క్వైట్ హ్యాపీ టేకింగ్ బాత్ వన్స్ ఎ వీక్, వారమునకు ఒకసారి స్నానం చేస్తే వారికి చాలా సంతోషం. సమ్ టేక్ ఆన్ సండే ఈవినింగ్, సమ్ టేక్ ఆన్ సండే మార్నింగ్, కొందరు శనివారం సాయంకాలం స్నానం చేయదు, లేక కొందరు ఆదివారం ఉదయం స్నానం చేయదు. అండ్ పర్ఫెక్ట్లీ సాటిస్ఫైడ్ ది హోల్ వీక్, వారమంతా స్నానంతో వారు సంపూర్ణ సంతృప్తి చెందరు. వితౌట్ ఎనీ సెన్స్ ఆఫ్ డిస్కంఫర్ట్ ఇన్కన్వీనియన్స్ దే సాటిస్ఫైడ్, వారు ఏ విధమైనటువంటి విసుగనుడు గాని లేక ఆ సంయమని తోచకుండా వారు బహు నెమ్మదిగా దానితోనే ఉండేదారు. దే ఓన్లీ వాష్ దేర్ హ్యాండ్స్ అండ్ ఫీట్ అట్ ద డేస్, వారు ఇతర దినములందు తమ యొక్క కాలు చేతులు మాత్రం కడుక్కొనుంటారు. బట్ అదర్ పీపుల్, అయితే మరికొందరు ప్రజలు, దే ఫీల్ సో రెస్ట్లెస్ అండ్ దే హావ్ బాత్ ఎవరీ డే, ప్రతి దినమున వారు స్నానము చేస్తేనే గాని వారికి నెమ్మది ఉండదు. దే కాంట్ జాజ్ దేర్ ఫుడ్ ఆర్ స్లీప్ టిల్ దే హావ్ గుడ్ బాత్, వారు సరైనటువంటి మంచి స్నానమును వారు చేసుకుంటేనే గాని, సరి అయిన భోజనం సరిగా భుజించడం గాని, సరి అయిన నిద్రపోవట గాని వారికి కలగదు. దే సమ్ పీపుల్, మరికొందరు ప్రజలు, దే డోంట్ మైండ్ హావింగ్ ఎ డర్టీ టవల్ ఫర్ 3 మంత్స్, 3 నెలల వరకు ఒకే మురికి తువాలు తుడుచుకుంటూ ఉంటే వారికి చాలు అంతే. సేమ్ బెడ్ షీట్ ఫర్ 3 మంత్స్, పడకపై ఉండే ఆ షీట్ కూడా అదే చాలా కాలం వరకు. అండ్ సేమ్ పిల్లో కవర్ ఫర్ 7 మంత్స్, మరి తల దిండుకు వేసే ఆ సంచి కవర్ కూడా 3 నెలల వరకు చాలు. యు కెన్ సీ ద మార్క్స్ ఆఫ్ ది ఆయిల్ ఫర్ ద పాస్ట్ 7 మంత్స్, గత 7 మాసాల నుండి ఉండే ఆ నూనె మరకలు మచ్చలు అన్ని అక్కడ కనబడుతాయి. అండ్ దే డోంట్ సీమ్ టు మైండ్ ఇట్, దాని విషయం ఏం చింతలేదు వారికి. అదర్ పీపుల్ దే ఫీల్ సో మిజరబుల్ బై ఈవెన్ సీయింగ్ ఇట్, మరికొందరు అయితే అది అట్లా కనబడుతుంటే వారికి ఎంతో సంయమంగా ఉంటుంది. దే వాంట్ టు బి క్లీన్, వారు శుభ్రంగా ఉండగోతున్నారు. దే డిజైర్ ఇస్ క్లీన్, వారి కోరికే శుభ్రంగా ఉండడం. అదర్ పీపుల్, మరికొందరు ప్రజలు, దే డోంట్ మైండ్ ఎనీ డర్టీ బాత్రూమ్, మరి ఇంకా బాత్రూమ్ లో ఎటువంటి మురికి రోత ఉంటే కూడా వారికి పర్వాలేదు. దే కీప్ దేర్ డ్రాయింగ్ రూమ్ వెరీ క్లీన్, మరి వారికి బయట ఉండే డ్రాయింగ్ గది మాత్రము చాలా శుభ్రంగా ఉంచుతారు. బాత్రూమ్, అయితే వెనక బాత్రూమ్ లోకి వెళితే ఫుల్ ఆఫ్ బ్యాడ్ స్మెల్, అక్కడ అంత దుర్వాసనతో నిండి ఉన్నది. స్మెల్ లైయింగ్ దేర్ ఫర్ మెనీ మెనీ మంత్స్, ఆ వాసన అనేక మాసముల నుంచి అట్లనే ఉన్నది. దేర్ నోస్ ఆర్ అకస్టమ్డ్ టు ఇట్, మరి వారి యొక్క ముక్కు దానికి అలవాటుపడింది. నౌ యు ఫైండ్ హియర్ బికాజ్ దేర్ సెన్సెస్ బికమ్ డల్, ఇక్కడ చూడండి వారి యొక్క అటువంటి వాసన చూసినటువంటి ఆ లక్షణములు మందమైపోయినవి. బట్ వెన్ యు బికమ్ ఫాండ్ ఆఫ్ క్లీన్నెస్, అయితే పరిశుభ్రత యొక్క కోరిక నీకు కలిగేటప్పుడు, యు వాంట్ ఎవ్రీ ప్లేస్ ఎవ్రీ గార్మెంట్ టు బి కెప్ట్ క్లీన్ ఎవ్రీ డే, నీవు ప్రతి స్థలమును ప్రతి వస్త్రమును ప్రతిదిని దినదినము పరిశుభ్రముగా ఉండటకు ఇష్టపడదు. నౌ స్పిరిచువల్లీ యు మస్ట్ బి సెన్సిటివ్ టు బి కెప్ట్ క్లీన్, ఇప్పుడు ఆత్మీయముగా కూడా నీవు పరిశుభ్రముగా నుండుటకి బహు గమనముతో ఉండవలసింది. ద వెరీ సెకండ్ వి ఫైండ్ ఎనీ డిఫైల్మెంట్ ఎంటరింగ్ ఇన్, ఏ క్షణములో ఏదైనా అపవిత్రత లోపల వస్తున్నదని సూచనము, వి వాంట్ టు బి వాష్డ్, వెంటనే మనము కడగబడగోతున్నాం. త్రూ అవర్ ఫేత్ వి ఆర్ వాష్డ్ బై ద బ్లడ్ బై ద లామ్, అప్పుడు మన విశ్వాస మూలముగా గొర్రె పిల్ల యొక్క రక్తము చేత కడగబడుచున్నాము. అండ్ యు మే క్లెయిమ్ ద బ్లడ్ 1000 టైమ్స్ ఎ డే, నీవు రక్తమును ఆ విధమునకు గాను 1000 పర్యాయములు కూడా అడగవచ్చును. ద లామ్ విల్ నెవర్ సే నో టు అస్, గొర్రె నా వలన కాదని మనకెప్పుడు గొర్రె పిల్ల చెప్పదు. ద లామ్ ఇస్ విల్లింగ్ అండ్ రెడీ టు వాష్ అస్ ఎనీ టైమ్ వి గో టు హిమ్, ఆ గొర్రె పిల్ల ఎల్లప్పుడూ ఎప్పుడైనను ఎన్ని పర్యాయములు ఆయన దగ్గరికి వెళ్ళినప్పటికీ మనను కడిగి శుభ్రపరచటకు సిద్ధంగా ఉన్నాడు. అండ్ దట్ కాన్స్టెంట్ వాషింగ్ అండ్ క్లెన్సింగ్ బై ద బ్లడ్ గివ్స్ అస్ క్లీన్ వైట్ లినెన్,
ఆ రక్తం వలన ఎడతెగకుండా మనము కడగబడుచు పవిత్రపరచబడుచు ఉండటం మూలముగా మనకు ప్రకాశములను నిర్మలములైన సన్నపు నార బట్టలు ఇవ్వబడుచును. అండ్ దట్స్ యువర్ ప్రిపరేషన్ టు బి ఏ బ్రైడ్ ఆఫ్ ద లామ్. అది గొర్రె పిల్ల యొక్క భార్యగా ఉండట కొరకైనటువంటి సిద్ధపాటుగా ఉన్నది. ఎవరీ బిలీవర్ ఇస్ నాట్ గోయింగ్ టు బి ఏ పార్ట్ ఆఫ్ ద బ్రైడ్. ప్రతి విశ్వాసి అయిన వాడు ఆ యొక్క పెళ్లి కుమార్తెతో భాగస్థుడుగా ఉండదు. To be kept thoroughly clean and blameless. ఎవరెవరైతే పరిపూర్ణముగ సంపూర్ణముగ నిర్దోషముగ మరక లేకుండా పరిశుభ్రముగా ఉండగూరుదురో. See how Paul was praying again and again. చూడండి పౌలు తిరిగి తిరిగి ఏ విధముగా ప్రార్థిస్తున్నాడు. రెండవ కొరింథీయులకు and 11th chapter. 11వ అధ్యాయం and verse 2. రెండవ వచనం. Second Corinthian epistle 11th chapter verse 2. రెండవ కొరింథీయులకు రాసిన పత్రిక 11:2. For I am jealous over you with godly jealousy. For I have espoused you to one husband. I may present you as a chaste virgin to Christ. దేవాసక్తితో మీరల ఆసక్తి కలిగి ఉన్నాను. ఎందుకనగా పవిత్రురాలైన కన్యకనుగా ఒకడే పురుషునికి అనగా క్రీస్తుకు సమర్పింపులని మిమ్మను ప్రదానము చేస్తుని. Verse 3. మూడవ వచనం. But I fear lest by any means as the serpent beguiled Eve through his subtlety, so your mind should be corrupted from the simplicity that is in Christ. గాని సర్పము తన కుయుక్తి చేత హవ్వను మోసపరిచినట్లు మీ మనస్సులను చెరుపబడి క్రీస్తు ఎడలనున్న సరళత నుండి పవిత్రత నుండి ఎట్లయినా తొలగిపోవునేమో అని భయపడుతున్నాను. That means we have to be presented as a chaste virgin before Lord Jesus Christ. దాని యొక్క భావం ఏమనగా మన ప్రభు అయిన యేసు క్రీస్తు ఎదుట మనము పవిత్రమైనటువంటి కన్యకను పోలిన వారమై నిలవబెట్టవలసిన వారముగా ఉన్నాం. You know, even a thought of unfaithfulness in a wife can grieve husband. మరి భార్య యొక్క ద్రోహముతో కూడినటువంటి ఒక స్వల్పమైన తలంపు కూడా భర్తకు చాలా వ్యసనము కలిగించును. Now we have to be so prepared and presented before Lord Jesus Christ. మనమంతగా సిద్ధపత్రమైన వారమై ప్రభు అయిన యేసు క్రీస్తు ఎదుట నిలవబెట్టబడవలసి ఉన్నది. Holy and solely loyal, faithful and true unto him. సంపూర్ణముగా పరిపూర్ణముగా ఆయనకు యథార్థముగాను నమ్మకస్థులమైన వారముగా ఉండవలసి. Refusing to give even the least ground in our hearts to devil and his host. మన యొక్క హృదయములో అపవాదికి గాని దాని యొక్క సమూహ సైనికులకు గాని స్వల్పమైన అల్పమైనటువంటి స్థలమును కూడా ఇచ్చుటకు ఎంత మాత్రం ఇష్టపడం. మరి అక్కడ అతి స్వల్పమైనటువంటి అపవిత్రత కూడా ఉండటకు ఇష్టపడము. But as human beings we are attacked by devil and through the defilements. మనుష్య మాత్రులముగా మనము అపవాది చేతను ఇటువంటి ఎదిరింపుల చేతను ఎల్లప్పుడూ ఎదురాడబడుతున్నాము. Our Lord has made an abundant provision to wash us and keep us clean. Mana prabhu manalu kadugutakunu parishubhramuga unchukoraginaatundi paripurna samruddhi ane erpaatlu unchi unnadu. And if we through our blindness refuse to be washed, mana yaka andhatvam cheta manam karagabadataku ishtapadakapothe, then you cannot be a part of the bride of the lamb. Appudu gorre pilla yokka pelliku maartelo niu bhagamu kaligi undavu. We know how some mothers have to actually force their children even to wash their face or nose. చూడండి మీరే కొన్నిసార్లు కొందరు తల్లులు తమ యొక్క పిల్లలు శుభ్రము చేసుకునేందుకు కడుగుకొనుటకు లేక ముక్కు శుభ్రము చేసుకునేందుకు వారిని ఎంతో బలవంత పట్టవలసి వస్తుంది. A mother have to hold the neck one hand then put the nose clean that way. లేక తల్లి ఒక చేతితో మెడను వంచి పట్టుకొని అప్పుడు మరొక చేతితో ముక్కును శుభ్రము చేయవలసి ఉంది. As children start crying and weeping. అప్పుడు పిల్లలు ఏడుస్తూ ప్రలాపిస్తూ ఉంటారు. Because they are being washed. ఎందుకంటే వారిని కడుగుతున్నందుకు. That's how many believers also repent. ఆ విధముగానే అనేక విశ్వాసులు కూడా కడగబడుటకు శుభ్రము చేయబడుటకు తిరుగుబాటు చేయుచుండు. They are not happy to be washed. కడగబడుటకు అంటే వారికి సంతోషం ఉండదు. They only want some pressure, some force to be clean. వారు పవిత్రపరచుకుంటకు ఎవరో బలవంత పెట్టవాలా నెట్టవాలా అప్పుడే అట్లు కలుగుతుంది. But you want to be a bride of the lamb. అయితే గొర్రె పిల్ల యొక్క పెండి కుమార్తెగాని ఉండగోరితే, then you must be extremely sensitive to any defilement. అట్లయితే ఎట్టి అపవిత్రతకైనను బహు గమన గమనము కలిగి ఉండవలసింది. Now we will try, we are seeing again again. సాతాను తిరిగి తిరిగి ఎట్లు ప్రయత్నిస్తుందో అని చూస్తున్నాం. He will try to bring defilement by every possible channel. అపవాది సాధ్యమైన ఏదైనా విధముగా అపవిత్రతను ప్రవేశపెట్టుటకు ప్రయత్నిస్తున్నాను. But we are here to claim cleansing with the blood. అయితే మనం ఇక్కడ రక్తమును అడిగిన వారమై పవిత్రపరచుకొనుటకై ఉంటున్నాము. And that's why we are here being made to see
our part in it. అందును బట్టి ఇక్కడ మనకున్నటువంటి మన భాగమును దానిలో చూస్తున్నాం. All the powers of darkness are trying to bring defilement. అంధకార శక్తులన్నీ చేరి అపవిత్రతను ప్రవేశపెట్టుటకు ప్రయత్నము చేస్తున్నారు. See, the Roman Catholic system is compared to a war. చూడండి, రోమన్ కథాలిక యొక్క ఈ పద్ధతి ఒక వార్ అనగా ద్రోహి అయినటువంటి స్త్రీకి పోల్చబడుతున్నది. A woman living in sin. అనగా పాపములో జీవించినటువంటి వేశ్యకు. And also all their practices are called spiritual fornication. ఇవన్నీ కూడా ఆత్మీయమైనటువంటి జారత్వము వ్యభిచారం అని పిలువబడుతున్నవి. Where they burn incense before their statues and pictures is all called in the Bible the spiritual fornication. వారి ప్రతిమలు విగ్రహముల ఎదుట వారు కాల్చినటువంటి ధూప ద్రవ్యములు కాల్చినటువంటి ఒత్తులు మొదలవి అన్నీ కూడా ఈ వాక్యములో అవి జారత్వములని పిలువబడుతున్నవి. Just go and see any building and see how they have brought this fornication of that kind by these wicked ways. చూడండి, అటువంటి విధమైనటువంటి జారత్వములు ఇట్టి భ్రష్టత్వమైనటువంటి విధముగా ఎట్లు తమ యొక్క ఆలయములలో గుడులలో ప్రవేశపెట్టి ఉన్నారో పోయి చూడగలం. And the powers of darkness are trying to create in our hearts the some fornication. అంధకార శక్తులు అయినటువంటి వారు ఏదో ఒక విధమైనటువంటి జారత్వమును మన యొక్క హృదయంలో ప్రవేశపెట్టకై ప్రయత్నిస్తున్నారు. Through these different rites and rituals and practices you commit fornication. వివిధములైనటువంటి ఆచారములు అలవాటులు పారంపర్య ఆచారములను అనుసరించి జారత్వమును జరిగిస్తున్నాం. As such like people cannot be called a chaste virgin. అట్టి విధములైనటువంటి ప్రజలు ప్రభువైన యేసుక్రీస్తు నిమిత్తమైనటువంటి పవిత్రమైన కన్యకులుగా పిలువబడలేరు. We have to be presented as a chaste virgin for the Lamb. మనము పవిత్రమైనటువంటి కన్యకును పోలిన వారముగా గొర్రె పిల్ల ఎదుట నిలబెట్టబడవలసి Holy and solely meant for the Lamb. సంపూర్ణ పరిపూర్ణమైన విధముగా గొర్రె పిల్ల నిమిత్తమై ఉంటున్నాం. Refusing to bow down for any worldly image. లోక సంబంధమైన ఎట్టి ప్రతిమ ఎదురైనను సాగిలపడగంత మాత్రమును ఇష్టపడవారు. And the lamb himself is willing to give you that white clean linen. అప్పుడు గొర్రె పిల్ల తానే మనకట్టి తెల్లని నార వస్త్రములు ఇచ్చుటకు ఇష్టపడుచున్నాడు. Rabbi was nine. చూడండి, ఇప్పుడు 9వ వచనము. And there came unto me one of these seven angels which had the seven vials full of the seven last plagues. And he was saying, come hither, I will show the bride, the lamb's wife. Revelation 21 verse 9. ప్రకటన 21 9వ వచనం. అంతటా ఆ కడపటి ఏడు తెగుళ్లతో నిండిన ఏడు పాత్రలను పట్టుకొని ఉన్న ఏడుగురు దేవదూతలలో ఒకడు వచ్చి, ఇటు రమ్ము, పెళ్లి కుమార్తెను అనగా గొర్రె పిల్ల యొక్క భార్యను నీకు చూపెదనని నాతో చెప్పెను. Seeing that the same angel which is going to pour the last plague is saying this word. చూడండి, అదే దూత కడపటి ఏడు తెగుళ్లను కుమ్మరించనై ఉన్నటువంటి ఆయన ఈ మాటలు పలుకుతున్నాడు. There seem to be some connection. అక్కడ ఒక సందర్భము కనబడుతున్నది. The very same angel who had with him the last seven vials of plague. అదే దూత కడపటి ఏడు తెగుళ్లతో నిండిన పాత్రను పట్టుకున్నవాడు. Receive very carefully. చూడండి, జాగ్రత్తగా గమనించండి. There came unto me one of the seven angels which had the seven vials full of the seven last plagues. Antara aa kadapati yedu tegullato ninina yedu paathralanu pattukoni unna yeduguru devadootralo okadu vachi talk to me saying, come hither, I will show thee the bride, the lamb's wife. Itudammo pelli kumartenu anaga gorre pilla yokka bhaaryanu neeku choopedanu. That means after God has poured his last plagues upon those dark powers, then they see the bride also. దాని యొక్క భావం ఏమనగా చివరి తెగుళ్ల యొక్క పాత్ర విమర్శతో కూడిన వారిపై పోయబడిన తర్వాత అప్పుడే వారు ఈ పెళ్లి కుమార్తెను చూడగలుగుతున్నారు. దట్ మీన్స్ అన్లెస్ గాడ్ జడ్జెస్ ఎవ్రీ డిఫైల్మెంట్ బ్రాట్ ఇన్ యు కెనాట్ సీ ద బ్యూటీ ఆఫ్ ద బ్రైడ్ ఆఫ్ ద ల్యాంబ్. చేయబడిన ప్రతి అపవిత్రత పైని విమర్శ న్యాయ తీర్పు జరిగించబడితేనే గాని గొర్రె పిల్ల నిమిత్తమై చేయబడినటువంటి పెళ్లి కుమార్తె యొక్క సిద్ధపాటును చూడలేవు. బికాస్ ఆల్ దీస్ డిఫైల్మెంట్స్ విచ్ హావ్ బీన్ బ్రాట్ అమంగ్ ద క్రిస్టియన్స్ త్రూ డిఫరెంట్ సిస్టమ్స్ హావ్ టు బి రిమూవ్డ్ అండ్ వాష్డ్ అండ్ జడ్జ్డ్. ఆయా విధములైనటువంటి విధముగా
క్రైస్తత్వంలోనికి చేయబడినటువంటి సకల అపవిత్రతలు అన్ని పట్టది మీదుగా విమర్శించబడి న్యాయ తీర్పు చేయబడి పవిత్రత శుద్ధీకరించడము కలగబడదు. God has fully judged sin, then you see the bride coming down. దేవుడు సంపూర్ణముగా పాపమును విమర్శించిన తర్వాతనే అప్పుడు పెళ్లి కుమార్తె వచ్చట చూచెదరు. So while in chapter 19 we are being only made to say the bride is ready. 19వ అధ్యాయములో పెళ్లి కుమార్తె సిద్ధపడినదని మాత్రం చూస్తున్నాం. But in chapter 21 there the marriage being performed. అయితే 21వ అధ్యాయములో వివాహము జరిగించబడట కనబడుతున్నది. So in the beginning of the millennium you only have a glimpse of the bride. వేయేన్ల పరిపాలన యొక్క ఆరంభ దశలో పెళ్లి కుమార్తె యొక్క వచ్చి నిదర్శనం మాత్రం కనబడుతున్నది. But only in chapter 21 of Revelation the marriage of the lamb takes place. అయితే ప్రకటన యొక్క 21వ అధ్యాయములోనే గొర్రె పిల్ల యొక్క వివాహము జరిగించబడట చూడగలుగుతున్నాం. That means now the work of preparation is now fully complete. దాని యొక్క భావం ఏమనగా ఇప్పుడు సిద్ధపరచినటువంటి పని యావత్తును ఇప్పుడు పూర్తి అయిపోయినది. Now the life and the love of Lord Jesus have been fully poured in the bride. ప్రభువైన యేసుక్రీస్తు యొక్క జీవము ప్రేమ పెళ్లి కుమార్తెలో పూర్తిగా పోయబడుతున్నది. See, life and love go together. జీవము ప్రేమ రెండు జతగా వెళుతున్నవి. When all the love of Lord have been fully poured in the bride, ప్రభు యొక్క ప్రేమ సంపూర్ణముగా పెళ్లి కుమార్తెలో పోయబడిన తర్వాత, then come the marriage. అప్పుడు వివాహము వస్తున్నది. That's the beginning of the heavenly marriage. పరలోక వివాహము యొక్క ఆరంభం అది. So can you mark that period of preparation? చూడండి, ఆ సిద్ధపరచబడినటువంటి ఆ కాలమును చూడండి. బికాస్ ది హైట్ అండ్ ద డెప్త్ ఆఫ్ డివైన్ లవ్ కెనాట్ బి కంప్రిహెండెడ్ అపాన్ యట్ ఈజిలీ. ఎందుకనగా దైవిక ప్రేమ యొక్క లోతు ఎత్తు సులువైన విధముగా గ్రహించబడలేదు. వి హావ్ టు బి ప్రిపేర్డ్ బై మెనీ వేస్ ఫర్ దట్ లవ్. అట్టి ప్రేమ నిమిత్తమై అనేక విధములుగా మనము సిద్ధపరచబడవలసి ఉన్నది. సో ఇన్ చాప్టర్ 21 we see the actual marriage taking place of the lamb. 21వ అధ్యాయములో గొర్రె పిల్ల యొక్క వివాహము జరిగించబడట చూస్తున్నాం. Now please see verse 14. చూడండి, ఇప్పుడు 14వ వచనం. Revelation 21 verse 14. ప్రకటన 21:14. And the wall of the city had 12 foundations, and in them the names of the 12 apostles of the lamb. ఆ పట్టణపు ప్రాకారము 12 పునాదులు గలది. ఆ పునాదుల పైన గొర్రె పిల్ల యొక్క 12 అపోస్తలుల 12 పేర్లు కనబడుతున్నవి. Even the bride is coming down like a heavenly city. చూడండి, ఎప్పుడైతే పెళ్లి కుమార్తె పరలోక పట్టణమును పోలి దిగి వస్తున్నదో, Now the apostle sees in the foundation of the city the names of the 12 apostles. ఇప్పుడు అపోస్తలులు పట్టణము యొక్క పునాదుల పైన గొర్రె పిల్ల యొక్క 12 అపోస్తలుల 12 పేర్లు చూడగలుగుతున్నాడు. Now we have come to the new creation. ఇప్పుడు మనం ఒక నూతన సృష్టిలోనికి వచ్చి ఉన్నాము. Because even the 1000 year reign of Lord Jesus Christ is not going to bring true happiness. ఎందుకనగా ప్రభువైన యేసుక్రీస్తు యొక్క 1000 ఏళ్ల పరిపాలన సహా నిజమైనటువంటి సంతోషమును కలిగించబోదు. It's going to be a wonderful reign. అది ఆశ్చర్యమైన పరిపాలనగా ఉండబోతున్నది. We are told in that period of 1000 years, 1000 ఏళ్ల పరిపాలన కాలములో మనకు చెప్పబడినది ఏమనగా, there won't be any thorn or thistle or poison. అక్కడ ఏ ముళ్ళు గాని గచ్చ పొదలు గాని విషము గాని ఉండదు. Wolf and lamb will live together. తోడేలు గొర్రె పిల్ల కలిసి జీవించును. And a child can play with the serpent. బిడ్డ సర్పముతో ఆడుకొనును. And nobody will die till unless they become 100 years old. వారు దాదాపు 100 ఏళ్ల వయసు గలవారు అయితేనే గాని ఎవరు కూడా చనిపోరు. And still we find there will be a rebellion in the end of the period. అట్లా అయినప్పటికీ ఆ కాలం యొక్క అంత్య దశలో తిరిగి తిరుగుబాటు మనకు కనబడుతుంది. And that's why chapter 21 old earth will pass away. అందును బట్టి 21వ అధ్యాయములో ఆ పూర్వపు భూమి యావత్తును గతించిపోరు. There comes a new heaven. అప్పుడు నూతన ఆకాశం ఒకటి వస్తును. Our Lord wants that perfection. ప్రభు అటువంటి పరిపూర్ణత కోరుతున్నాడు. He is not going to be satisfied just by outward prosperity. You may see. బాహ్యమైన విధముగా వర్ధిల్లుతున్న వాడన్నిటిని చూచులతో మన ప్రభువు తృప్తి పడువాడు కాదు. Many will say because of this
abundant prosperity, ఇటువంటి సమృద్ధి అయిన విధముగా వర్ధిల్లడము మనుషులు చూసినప్పుడు they will say it's a wonderful earth. ఓ ఇది ఆశ్చర్యమైనటువంటి భూమి అని వారు చెప్పుదురు. Only one king and all become one nation. చూడండి, ఒకే ఒక రాజును అందరూ ఒకే జనాంగముగా చేయబడుదురు. All things plenty. ఆ సమస్తము సమృద్ధిగా ఉండును. And yet there will be somewhere hidden some evil. అయినప్పటికి ఎక్కడనో ఏదో ఒక చెడు ఇంకను దాచబడి ఉండును. And that's why after 1,000 years we are told devil will be again let loose for a short period. అందును బట్టి 1,000 ఏళ్ల పరిపాలన అయిన తర్వాత సాతాను కొద్ది కాలమునకు తిరిగి వదిలిపెట్టబడునని చెప్పబడుతున్నది. Only in chapter 20 we read the devil is going to be finally judged. 20వ అధ్యాయంలో మాత్రమే సాతాను చివరిగా విమర్శించబడునని చెప్పబడుతున్నది. Now please see that chapter 20 revelation. చూడండి, దయచేసి దానిని ప్రకటన 20వ అధ్యాయం chapter 20 revelation ప్రకటన 20వ అధ్యాయంలో from the verse 7 please. 7వ వచనం నుండి చూడండి. When the 1,000 years are expired, Satan shall be loosed out of the prison. 1,000 సంవత్సరములు గడిచిన తర్వాత సాతాను తానున్న చెరలో నుండి విడిపింపబడును. And shall go out to deceive the nation which are in the four quarters of the earth, Gog and Magog, to gather them together to battle, the number of whom is the sun sea. భూమి నలుదిశలయందుండు జనములను లెక్కకు సముద్రపు ఇసుకవలే ఉన్న గోగు మాగోగు అను వారిని మోసపరిచే వారిని యుద్ధమునకు పోగు చేయుటకై వాడు బయలుదేరును. And they went up on the breadth of the earth and compassed the camp of the saints about and the beloved city, and the fire came down from God out of heaven and devoured them. వారు భూమి అంతటా వ్యాపించి పరిశుద్ధుల శిబిరమును ప్రియమైన పట్టణమును ముట్టడి వేయగా పరలోకములో నుండి అగ్ని దిగి వచ్చి వారిని దహించను. And the devil that deceived them were cast in the lake of fire and brimstone where the beast and the false prophet are, and shall be tormented day and night for ever and ever. వారిని మోసపరిచిన అపవాది అగ్ని గంధకములు గల గుండములో పడవేయబడను. అత్తట ఆ క్రూరముగమును అబద్ధ ప్రవక్తయు ఉన్నారు. వారు యుగ యుగములు దివారాత్రము బాధింపబడదు. Verse 14. 14వ And death and hell were cast in the lake of fire. This is the second death. మరణమును మృతుల లోకమును అగ్నిగుండములో పడవేయబడును. ఈ అగ్నిగుండము రెండవ మరణం. It's only after the 1,000 year Christ the death is finally vanquished. క్రీస్తు యేసు 1,000 ఏళ్ల పరిపాలన చేసిన తర్వాతనే ఈ మరణము సంపూర్ణముగా అంతరించబడుతున్నది. Even though in that period there will be much prosperity, ఆ కాలంలో ఎక్కువ వర్ధిల్లుతున్నప్పటికీ, but still death will be there. ఇంకా మరణం అక్కడ ఉండును. And they will die even though they live for many years. వారు అనేక సంవత్సరములు జీవించుండినప్పటికీ వారును చనిపోయేదారు. And now after 1,000 years we read death will be cast in the fire. ఇప్పుడు 1,000 ఏళ్ల సంవత్సరములు గడిచిన తర్వాత మరణమును అగ్నిగుండములో పడవేయబడును. The people who are going to be converted in tribulation, they are the people who will live and reign upon that time. మహాశ్రమ కాలములో ఎవరెవరైతే మార్చబడి రక్షించబడుదురో వారు తిరిగి జీవించి వారితో కూడా ఏలుదురు. Along with the Jews, they shall reign. యూదులతో చేరి వారు ఏలుదురు. But those who are believers, they will be only coming from heaven to reign. అయితే విశ్వాసులైన వారు ఏలుడుగాను పరలోకము నుండి దిగి వచ్చారు. They won't be staying here for too long. వారు ఇక్కడ చాలా కాలం ఇంకా నిలిచి ఉండరు. They only come to reign and go away. వారు ఏలుటకై వచ్చి తిరిగి వెళ్ళిపోయారు. Because they have a glorified body. ఎందుకనగా వారికి మహిమాపత్రమైన దేహములు కలిగి ఉన్నారు. Now in chapter 21 we are seeing the new creation. ఇప్పుడు 21వ అధ్యాయంలో మనము నూతన సృష్టిని కనుగొంటున్నాము. All the old things are fully passed away. ఆ తమ యావత్తును సంపూర్ణముగా గతించిపోయినవి. And the heavenly city, heavenly Jerusalem is called Lamb's wife. పరలోక పట్టణము, పరలోక యెరూషలేము ఇప్పుడు గొర్రె పిల్ల యొక్క భార్య అని పిలవబడుతుంది. The Lamb's wife. గొర్రె పిల్ల యొక్క భార్య. Because it's by the lamb and the blood the wife has been prepared for the lamb. ఎందుకనగా గొర్రె పిల్ల మూలముగాను గొర్రె పిల్ల యొక్క రక్తము చేతను గొర్రె పిల్ల నిమిత్తమై భార్యగా సిద్ధము చేయబడినది. By eating the lamb and be washed by him, they become his wife. గొర్రె పిల్లను భుజించడం వలన గొర్రె పిల్ల యొక్క రక్తము చేత కడగబడటం మూలముగా ఆయన కొరకు భార్యగా సిద్ధపరచబడుతున్నాం. God has been now filled with the love of Christ to fullness. ఎందుకనగా ఇప్పుడు క్రీస్తు యేసు యొక్క ప్రేమ చేత పరిపూర్ణముగా నింపబడి ఉన్నాం. Please see further.
చూడండి ఇంకా ముందుకు సేమ్ చాప్టర్ అదే అధ్యాయంలో అండ్ వర్స్ 22 22వ వచనం ఐ సా నో టెంపుల్ దేర్ ఇన్ లార్డ్ గాడ్ ఆల్మైటీ అండ్ ద లామ్ ఆర్ ది టెంపుల్ ఆఫ్ ఇట్ దానిలో ఏ దేవాలయమును నాకు కనబడలేదు సర్వాధికారి అయిన దేవుడకు ప్రభువును గొర్రె పిల్ల యూదానికి దేవాలయమై ఉన్నారు ఆ పట్టణంలో ప్రకాశించడానికి సూర్యుడైనను చంద్రుడైనను దానికి అక్కర లేదు దేవుని మహిమ ఏ దానిలో ప్రకాశిస్తున్నది గొర్రె పిల్ల ఏ దానికి దీపం whatsoever worketh abomination make it lying but they written in the lamb book of life varra pilla yokka jeeva grandhamandu vrayabadina vare danalo praveshinturu gaani nishiddhamaina deedainanu asayyamaina daarani abaddhamaina daarani jariginchu vaadainanu daani loniki praveshimpane praveshimparu the full enjoyment of destiny is only for those whose names are the book of lamb aa padanam yokka sampoornamaina santosha aanandamu anubhavinchutakai గొర్రె పిల్ల యొక్క జీవ గ్రంథంలో వ్రాయబడిన వారు మాత్రమే అండ్ దోస్ హూ హావ్ బికమ్ ది లామ్స్ వైఫ్ ఎవరైతే గొర్రె పిల్ల యొక్క భార్యగా చేయబడినారు అండ్ దోస్ హూ ఆర్ వాకింగ్ ఇన్ ద లైట్ ఆఫ్ ది లామ్ ఎవరైతే గొర్రె పిల్ల యొక్క దీపపు వెలుగులో సంచరిస్తున్నారు అండ్ దోస్ హూ హావ్ ద వెరీ లామ్ యాజ్ దేర్ ఫౌండేషన్ ఎవరైతే గొర్రె పిల్లనే తమకు పునాదిగా కలిగి ఉన్నవారు ది రియల్ థాట్ ఇస్ నిజమైన తలంపు ఏమనగా ది ఫుల్ ప్రిపరేషన్ ఫర్ ద న్యూ క్రియేషన్ is only by the lamb nootana srushti koragainatvanti sampurnamainatvanti siddha paatu gorre pilla moolamugaane jariginchabadutunadi because the life of lord jesus christ is in his blood endukanaga prabhu aina yesu christ yokka jeevamu aana yokka raktamulone unnadi only by that blood we have to be cleansed and washed and purified aa raktamulamugaane manamu kalagabadi pavitra parchabadi shuddhikarinchabadavalasi unnadi and that's why the cherubim have to always look on the blood constantly andru battiye kerubulaina vaaru ellappudu elateyakunda aa raktamu paine drushtinchunaru please for example chudandi drushtantamuga the book of exodus nirgama khandam and chapter 25 25th adhyayam from the verse 18 18th vachanam nundi and thou shall make two cherubim of gold a beaten work shall thou make them in the two and other mercy seat exodus 25 verse 18 nirgama khandamu 25 18th vachanam nundi mariyu rendu bangaru kerubulanu chevalanu karuna peetham yokka rendu koralanu nakashi paniga chevalanu and make one cherub on the one end other cherub on the other end even at the mercy seat shall ye make the cherubim on the two ends thereof ee koranu oka kerubunu aa koranu oka kerubunu chevalanu karuna peetamuna dani rendu konala meeda kerubulanu danito ekaandamuga chevalanu verse 20 20 vachanam and the cherubim shall stretch forth their wings high covering the mercy seat with their wings and their faces shall look another toward the mercy seat shall the faces of cherubim be ఆ కెరూబులు పైకి విప్పిన రెక్కలు గలవై కరుణాపీఠమును తమ రెక్కలతో కప్పుచుండగా వాటి ముఖములు ఒండొంటికి ఎదురుగా నుండవలను కెరూబుల ముఖములు కరుణాపీఠము తట్టు నుండవలను నీవు ఆ కరుణాపీఠమును ఎత్తి ఆ మందసము మీద నుంచవలను అండ్ థౌ షల్ పుట్ ద మర్సీ సీట్ అబౌవ్ ది ఆర్క్ అండ్ ఇన్ ది ఆర్క్ థౌ షల్ పుట్ ది టెస్టమని అండ్ గివ్ ది అండ్ దేర్ ఐ విల్ మీట్ విత్ ది అండ్ ఐ విల్ కమ్యూన్ విత్ ది ఫ్రమ్ అబౌవ్ ద మర్సీ సీట్ ఫ్రమ్ బిట్వీన్ ది కెరూబిమ్స్ నేను నీకిచ్చు శాసనములను ఆ మందసములో ఉంచవలను అక్కడ నేను నిన్ను కలుసుకొని కరుణాపీఠం మీద నుండి శాసనము గల మందసం మీద నుండి రెండు కెరూబుల మధ్య నుండి నేను మీకు ఆజ్ఞాపించు సమస్తమును నీకు తెలియజెప్పదను రిమెంబర్ హౌ దే మేడ్ ది ఆర్క్ వారు ఎట్లు ఆ మందసము పెట్టిన చేసినారో జ్ఞాపకం ఉంచుకోండి ది ఆర్క్ వాస్ ది టైప్ ఆఫ్ లార్డ్ జీసస్ క్రైస్ట్ ఆ మందసము పెట్టే ప్రభు అయిన యేసు క్రీస్తునకు సూచనగా ఉన్నది ది ఆర్క్ వాస్ మేడ్ ఆఫ్ ఆర్డినరీ షీట్ ఆఫ్ వుడ్ ఆ మందసము సామాన్యమైన తుమ్మకర్రతో చేయబడినది ఇట్ వాస్ నాట్ మేడ్ ఆఫ్ టీక్ వుడ్ ఆర్ రోజ్ వుడ్ ఆర్ మహాగ్ని వుడ్ అది టేకు కర్రతో గాని ఈ రోజు కర్రతో గాని మరి ఇంకా వేరే కర్రతో చేయబడింది కాదు బట్ ఆర్డినరీ షీట్ ఆఫ్ వుడ్ అయితే సామాన్యమైన తుమ్మకర్ర బికాజ్ ది లార్డ్ జీసస్ క్రైస్ట్ బికేమ్ ఏ మ్యాన్ లైక్ వన్ ఆఫ్ us
ఎందుకనగా ప్రభువైన యేసుక్రీస్తు మనలో పోరిన ఒక సామాన్యమైన మనుషుడుగా చేయబడ్డాడు. షిటమ్ వుడ్ ఇస్ ఫౌండ్ ఇన్ ఎవరీ పార్ట్ ఆఫ్ ది వరల్డ్. తుమ్మకర్ర లోకము యొక్క ఏ భాగములోనైనా కనబడుతుంది. హి వాస్ బోర్న్ ఇన్ ఎ మేంజర్ అండ్ హి బికేమ్ ఎ మ్యాన్ లైక్ us. ఆయన సత్రములో పుట్టినాడు, మనవలే ఒక మనుషుడుగా చేయబడ్డాడు. దట్ ఇస్ షిటమ్ వుడ్. అది తుమ్మకర్రనగా. అండ్ వి రీడ్ దేర్ వాస్ ఎ గోల్డెన్ ప్లేట్ బోత్ ఇన్సైడ్ అవుట్సైడ్. అప్పుడు బంగారుతో చేయబడినటువంటి రేకు వెలపల లోపల కూడా ఉన్నది. ఈవెన్ దో హి వాస్ మ్యాన్ యట్ ఎ పర్ఫెక్ట్ గాడ్. ఆయన మనుషుడు అయినప్పటికీ ఆయన పరిపూర్ణ దేవుడు. ఆల్ పవర్, సమస్త సర్వాధికారం. అండ్ ఆన్ ది టాప్ ఆఫ్ ద బాక్స్ వాస్ ద గోల్డెన్ మర్సీ సీట్. ఆ మందసమునకు పైన బంగారపు కరుణా పీఠం ఉన్నది. అండ్ ద సేమ్ గోల్డెన్ ప్లేట్ టర్నింగ్ అండ్ వర్డ్స్ బికేమ్ కెరూబిమ్. అదే బంగారపు రేకు ఆ వైపు నుండి ఈ వైపు నుండి మలుపబడి కెరూబుగా చేయబడింది. The same plate. Ade reku. See, the thought is, the very same life of Lord Jesus Christ is given to cherubims. So, in the same way, Prabhuvaina Yesu Christu loni ade jeevamu iru prakara kerubuloni kuda praveshapettabadutundi. These two cherubims were a type of the church. Iddaru kerubulu sanghamunaku sadrushyamuga unnaru. How Jews and Gentiles are made ఎట్లు యూదులు అన్య జనులు ఇద్దరును ఒకే జీవములో పాలి భాగస్థులై ఉన్నారు. The same life began to flow between these two. అదే జీవము ఒకే జీవము ఈ రెంటిలోనికి ప్రవహిస్తున్నది. Then God was saying to Moses. అప్పుడు దేవుడు మోషేతో అంటున్నాడు, I will speak with thee from between cherubims. నేను ఈ రెండు ఇద్దరు కెరూబుల మధ్యలో నుండి నీతో మాట్లాడను. And we see in Ephesians 1:23. ఎఫెసీయులకు 1:23 లో మనం చూస్తున్నాం, That God fullness is in the church. దేవుని యొక్క సంపూర్ణత సంఘములో ఉన్నది. And the cherubims are the type of the church. కెరూబులు సంఘమునకు సూచనగా ఉంటున్నారు. How we all became one. మనమందరం ఎట్లు ఒకటిగా చేయబడినాం. Because of one life which we share. మనము కలిగి ఉన్నటువంటి ఒకే జీవమును బట్టి ఒకటై ఉన్నాము. And we are told the faces of cherubims were to look constantly on the mercy seat. కెరూబుల యొక్క ముఖములు ఎరతెగకుండా కరుణా పీఠం వైపు చూచుండినవిగా ఉండవలెను. And the blood was sprinkled always on the mercy seat. రక్తము ఎల్లప్పుడూ కరుణా పీఠం పైన ప్రోక్షించబడుతున్నది. The mercy seat was made for the blood. కరుణా పీఠము రక్తము నిమిత్తమై చేయబడినది. And the cherubim are looking to the blood. కెరూబులు ఆ రక్తము వైపు దృష్టిస్తున్నారు. If you keep your eyes on the blood, మీ యొక్క దృష్టి రక్తం పైన ఉంచినట్లయితే, you enjoy God's favor. నీవు దేవుని యొక్క దయను అనుభవిస్తుంది. God is saying, from between cherubims I will speak with thee and meet with thee. దేవుడు చెప్తున్నది ఏమనగా, కెరూబుల మధ్యలో నుండి నేను నీతో మాట్లాడదను, నేను నిన్ను సంధించదను. It's only because of blood. అది అంతయు రక్తమును బట్టి. Supposing there was no blood on the mercy seat, అయితే ఒకవేళ ఆ కరుణాపీఠం పైన రక్తము లేకపోయినట్లయినా, then there was no God also. అక్కడ ఏ దేవుడు కూడా ఇంకా లేడు. God only came when blood was sprinkled there. ఎప్పుడు రక్త ప్రోక్షణ అక్కడ జరిగించబడుతున్నదో అప్పుడే అక్కడ దేవుడు ఉన్నాడు. Without the blood they could not hear the voice of God. రక్తము లేకుండా దేవుని యొక్క స్వరం అక్కడ వారు వినదారు. Only when the blood was sprinkled then the fire came, glory came and God came. ఎప్పుడైతే రక్తము అక్కడ ప్రోక్షించబడినదో అప్పుడే శక్తి వస్తున్నది, అగ్ని వస్తున్నది, మహిమ అక్కడికి వస్తున్నది. And God was there. దేవుడు అక్కడ ఉన్నాడు. Cherubim had to see clearly the blood. కెరూబులు ఎరతెగకుండా రక్తమును చూస్తున్నారు. And that's how we are being prepared to be the bride of the lamb. ఆ విధముగా గొర్రె పిల్ల యొక్క భార్యగా మనము ఉండుటకై సిద్ధము చేయబడి, we have to be constantly inward cleansing and purging going on till we are fully filled with divine love. ఎరతెగకుండా మన ఆంతర్యములు కడగబడుచు, శుద్ధీకరించబడుచు, పవిత్రపరచబడుచు, ఆ జీవము చేత నింపబడే పర్యంతము మనము కనిపెట్టుకోవాలి. చూడండి ఇప్పుడు ప్రకటన గ్రంథము 22వ అధ్యాయం and verse 1 మొదటి వచనం. And he showed me a pure river of water of life, clear crystal, proceeding from God and of the Lamb. మరియు స్ఫటికము వలె మెరవినట్టి జీవ జలముల నది దేవుని యొక్క గొర్రె పిల్ల యొక్క సింహాసనము నుండి పట్టణపు రాజవీధి మధ్యను ప్రవహించుట ఆ దూత నాకు చూపెను. And verse 3 మూడవ వచనం. And there shall be no more curse but the throne of God and the Lamb shall be in it and his servants shall serve him. And they shall see his face. ఇక మీదట శాపగ్రస్తమైన ఏది దానిలో ఉండదు, దేవుని యొక్కయు గొర్రె పిల్ల యొక్కయు సింహాసనము దానిలో ఉండును, ఆయన దాసులు ఆయన సేవించు ఆయన ముఖ దర్శనము చేయుచుందురు. Now the river of life in the new creation
is coming from the throne of the Lamb. నూతన సృష్టిలో ఈ జీవ జలముల నది దేవుని యొక్క సింహాసనములో నుండి గొర్రెపిల్ల సింహాసనములో నుండి బయలుదేరుతుంది. And those who are there, they again see him as the Lamb. అక్కడ ఉన్న వారందరూ తిరిగి వారు గొర్రెపిల్లను చూస్తున్నారు. That means again means the river means life. దాని యొక్క భావం ఏమనగా తిరిగి అక్కడ నది అనగా జీవం. The abundant and free flow of life comes from the throne of the Lamb. సమృద్ధి అయినటువంటి ధారాళమైనటువంటి జీవం యొక్క ప్రవాహము దేవుని యొక్క గొర్రె పిల్ల యొక్క సింహాసనం నుండి వస్తున్నది. The throne speaks of authority. సింహాసనము అధికారమును సూచిస్తుంది. And dominion. ఏలుబడి చూపిస్తుంది. And power and majesty. అధికారమును ప్రభావమును చూపిస్తున్నది. So the power, authority, dominion, majesty and life all comes from the Lamb. అధికారము శక్తి ప్రభావము మహిమ జీవము అంతయు ఆ సింహాసనంలో నుండి ప్రవహిస్తున్నది. The abundant life is only in the Lamb. సమృద్ధి అయిన జీవము గొర్రె పిల్లలోనే మాత్రమున్నది. And that's why we worship him as the Lamb of God. అందును బట్టి ఆయనను మనము దేవుని గొర్రె పిల్లగా ఆరాధిస్తున్నాము. And we behold him as the Lamb of God. ఆయనను మనము దేవుని గొర్రె పిల్లగా చూస్తున్నాము. And this was in God's mind from eternity. ఇది నిత్యత్వం అనాది నుండి దేవుని యొక్క మనసులో ఉన్నది. ఫస్ట్ పీటర్ చూడండి, మొదటి పేతృ పత్రిక చాప్టర్ 1 మొదటి అధ్యాయం అండ్ వర్స్ 19 19 ఫస్ట్ పీటర్ 1:19 మొదటి పేతృ పత్రిక 1:19 బట్ విత్ ద ప్రెషస్ బ్లడ్ ఆఫ్ క్రైస్ట్ యాజ్ ఆఫ్ ఎ లామ్ విదౌట్ బ్లెమిష్ విదౌట్ స్పాట్ వెర్లీ వాస్ ఫోర్ ఆర్డైన్డ్ బిఫోర్ ది ఫౌండేషన్ ఆఫ్ ది వరల్డ్ but manifest in these last times for you. అమూల్యమైన రక్తము చేత అనగా నిర్దోషమును నిష్కలంకమునకు గొర్రె పిల్ల వంటి క్రీస్తు రక్తము చేత విమోచించబడితరని మీరు ఎరుగుదురు కదా. ఆయన జగత్తు పునాది వేయబడక మునిపే నియమింపబడిను. ఆయన జగత్తు పునాది వేయబడక మునిపే నియమింపబడిను. But only manifested for our sake last days. Aidha mana nimittamai aakari dinamulo pratyaksha parchabadinadu. All God's thoughts of eternity are only revealed by the Lamb. Devuni yokka nityatvamuto kudina raadi talampulu anniyu manaku gorre pilla moolamuga bayilu parchabadinadu. And that's why devil is bringing blindness upon many preachers who are feeling so shy even to speak about the blood. Andunu batti apavadi aneka prasangikulu బోధకులపై సిగ్గు కలిగింప చేసి రక్తము విషయమై పలుకుట మాట్లాడటకు సహా వారు సిగ్గుపడుతున్నారు. యు ఫైండ్ దట్ మెనీ ఆఫ్ ద ప్రీచర్స్ హావ్ క్రిటిసైజ్డ్ ద బ్లడ్ మచ్ మోర్ దెన్ ఇన్ ద బైబిల్. అనేక బోధకులైనటువంటి వారు బైబిల్లో మరి ఇతరమైన దానికంటే రక్తం అనే పదం విషయమై ఎక్కువగా తప్పులేని చూడటం కనబడుతుంది. God devil knows how he's going to be defeated by the blood. ఎందుకనగా ఎట్లు రక్తం మూలముగా అపజయము కలుగునో అని సాతాను ఎరుగుతున్నాడు. We want to enjoy abundant life. నీవు సమృద్ధి అయిన జీవమును అనుభవించాలంటే and become lamb's wife. గొర్రె పిల్ల యొక్క భార్యగా చేయాలంటే and be before God's throne. దేవుని సింహాసనం ఎదుట నిలబెట్టబడాలంటే then learn all what you can. అట్లయితే దేవుని యొక్క గొర్రె పిల్ల విషయమై నీవు నేర్చుకునగలిగిన యావత్తును నేర్చుకును. హౌ టు ఈట్ ద లామ్, హౌ టు బి వాష్డ్ బై ద బ్లడ్. ఎట్లు గొర్రె పిల్లను భుజించవలయును, ఎట్లు ఆయన రక్తం వలన కడగబడను. హౌ టు బి వన్ విత్ హిమ్, ఎట్లు ఆయనతో సంయుక్తమై ఉండవలను. ఇట్స్ ఓన్లీ దెన్ యు సీ ద మీనింగ్ ఆఫ్ ద న్యూ క్రియేషన్. అప్పుడు మాత్రమే నూతన సృష్టి యొక్క భావమును నీవు చూచెదవు. బికాజ్ గాడ్ హోల్ న్యూ క్రియేషన్ ఇస్ బీయింగ్ కాల్డ్ Lamb's wife. ఎందుకనగా దేవుని యొక్క నూతన సృష్టి యావత్తును చేరి గొర్రె పిల్ల యొక్క భార్య అని పిలువబడుతున్నది. Now when you want to call your wife by some loving name, నీవు నీ భార్యని ఏదైనా ఒక ప్రియమైన పేరును బట్టి పిలువగోరేటప్పుడు యు హావ్ యువర్ ఓన్ పెట్ నేమ్. నీకు ఏదో ఒక ప్రీతికరమైన పేరు పెట్టుకుంటావు. అండ్ దట్ నేమ్ గివ్స్ జాయ్ టు యు. ఆ పేరు నీకు సంతోషం ఇస్తున్నది. Now God has given his own name. దేవుడు తన యొక్క సొంత పేరును ఇచ్చి ఉన్నాడు. Lamb's wife. గొర్రె పిల్ల యొక్క భార్య. దట్ ఇస్ ది హైయెస్ట్ ఎక్స్‌ప్రెషన్ ఆఫ్ గాడ్ ఆఫ్ లవ్ ఫర్ హిస్ చర్చ్. దేవుని యొక్కయు దేవుని ప్రేమ యొక్కయు తన సంఘము నిమిత్తమైనటువంటి అత్యున్నతమైనటువంటి ఆ భావము తలంపై ఉన్నది. హి ఇస్ కాలింగ్ హిస్ హోల్ న్యూ క్రియేషన్ యాజ్ ద లామ్స్ వైఫ్. ఆయన తన యొక్క నూతన సృష్టి యావత్తును గొర్రె పిల్ల యొక్క భార్య అని పిలుస్తున్నాడు. ద లామ్స్ వైఫ్ హూస్ నౌ వర్ది టు రిసీవ్ గాడ్ లవ్ ఇన్ ఫుల్నెస్ and life in abundance. గొర్రె పిల్ల యొక్క భార్య ఇప్పుడు దేవుని యొక్క ప్రేమను పరిపూర్ణముగాను ఆయన జీవం యొక్క సమృద్ధిని పొందగలుగుతుంది. లైక్ వైఫ్ పర్ఫెక్ట్లీ వన్ విత్ హిమ్ యాజ్ ఎ పార్ట్నర్. భార్యను పోలి ఆయనతో పరిపూర్ణమైనటువంటి
భాగస్థులుగా చేయబడి ద వర్క్ బిగిన్స్ ఎ న్యూ బర్త్ కార్యము నూతన జన్మ సమయములో ఆరంభమవుతుంది అండ్ ఇట్ బీయింగ్ పర్ఫెక్టెడ్ నౌ ఇన్ ద న్యూ క్రియేషన్ వెన్ వి సీ ద లామ్ బాయ్ కమింగ్ డౌన్ అది ఇప్పుడు నూతన సృష్టిలో గొర్రె పిల్ల యొక్క పెళ్లి భార్య దిగి వచ్చినప్పుడు చూస్తూ ఉండగా పరిపూర్ణమవుతున్నది లామ్స్ వైఫ్ గొర్రె పిల్ల యొక్క భార్య యాజ్ ద నేమ్స్ ఆఫ్ ది 12 అపోస్టల్స్ ఇన్ ద ఫౌండేషన్ పునాది పైని ఆ 12 అపోస్తల యొక్క పేర్లు రాయబడి ఉన్నాయి అండ్ ద వెరీ రివర్ ఫ్లోయింగ్ ఫ్రమ్ ద లామ్స్ థ్రోన్ ఆ నది గొర్రె పిల్ల యొక్క సింహాసనంలో నుండి ప్రవహిస్తున్నది మే అవర్ లార్డ్ హెల్ప్ us to enjoy that mystery మన ప్రభు అట్టి మర్మమును మనదిగా అనుభవించినట్లుగా సహాయం ఇది హెవెన్లీ మిస్టరీ ఇది పరలోక మర్మము ద మిస్టరీ ఆఫ్ డివైన్ లవ్ ఇది దైవ ప్రేమ యొక్క మర్మమై ఉన్నది హౌ వి కెన్ ఎంజాయ్ గాడ్స్ లవ్ ఇన్ ఫుల్నెస్ ఎట్లు దేవుని యొక్క ప్రేమను పరిపూర్ణమైన విధముగా మనం అనుభవించగలం అండ్ బికమ్ ఏ పార్ట్ ఆఫ్ హిస్ న్యూ క్రియేషన్ అప్పుడు ఆయన నూతన సృష్టి యొక్క ఒక భాగముగా చేయబడుతుంది బిహోల్డింగ్ హిస్ ఫేస్ షేరింగ్ హిస్ గ్లోరీ as his partner ayana mukhamunu chustu ayana yokka mahimunu chustu ayana yokka bhagasthulamuga cheyabadu me our loving god does his word mana premagaina devudu tana vakyamunu manaku divinchunu gaaka shall we pray manam prarthinchadam Hey!